กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวงก็ดี ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด ต๋อนบ่ายมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งต๋ามปกติวันศุกร์นี่ก็จะเป๋นภาระหน้าตี้ของอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยก๋านคลื่นสีขาวของเฮา แต่เนื่องจากว่าวันนี้ต้านอาจ๋ารย์พระครูเปิ้นไปติดประชุมศาสนกิจตี้อำเภอสารภี มาบ่ตันสักกำอี้นะ ก็เลยมอบหมายถวายเวลาตุ๊ลุงดำเนินรายก๋าน พบปะกับป้อออกศรัทธาไปก่อนเนาะ ฉะนั้นก็วันนี้ตุ๊ลุงก็เข้ารายก๋านนะ ในเมตตา ในต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่บนห้องส่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ต่อไปก็ขอประกาศสถานีนะ ในคืนตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา บ่าย 3 โมงถึง 5 โมง ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ อำเภอฝาง ปี้น้องเมืองฝางก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ สันป่าตองเน่อ ของป้อดม พุทธวงศ์ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ ปี้น้องลำปางก็ฟังกั๋นหลายนะ อันนี้ก็เป๋นรายจื้อรายนามเนาะ เจ้าของสถานีตี้เปิ้นถวายเวลาหื้อกับครูบาอาจ๋ารย์หลายตุ๊นหลายองค์ ในเวลาบ่าย 3 ถึง 5 โมงก็มีหลายเนาะ ตี้เปิ้นได้มอบหมายถวายเวลา หันความสำคัญของคนเฒ่าคนแก่ เปิ้นซอฟังน้ำฟังธรรมกั๋น เวลากลางวัสสาเนาะ ตั้งแต่ก็ตุ๊เจ้าตุ๊นนั้น ครูบาตุ๊นนั้น เอาธรรมมาเตสน์มาเตสนา ปิ้นเลิงปิ้นเลิงไปนะ บางพองก็ธรรมผูกเดียวจบ บางพองก็ธรรมบรรยาย ก็เปิ้นก็มากั๋นปิ้นตุ๊นปิ้นวันปิ้นวันไป วันจันทร์เถิงวันศุกร์นะ สำหรับเวลาบ่าย 3 โมงนี่นะ ศรัทธา เปื้อว่าหื้อศรัทธาได้ง่อมได้เหงากั๋นกลางวัสสา เตสน์น้ำเตสน์ธรรมนะ นำศรัทธาได้ไหว้พระก้ำสังฆา อันนี้ก็เป๋น ก๋านตี้ว่าย้อมจิตย้อมใจ๋ของป้อออกแม่ออกศรัทธาตี้ได้ไปไหนมาไหนบ่ได้ ซ้ำพ่องก็ติดตั๋งติดเตงอี้นะ ศรัทธา ก็เป๋นต๋าดีอินดูเน่อ เปิ้นไปไหนมาไหนก็ใค่ไป นี่ตึกก็วัดวาอารามก็บ่ได้ไปเนาะ ก็เอาอันเนี้ยเน่อ เอาวิทยุเป๋นกู่เป๋นกีมเน่อหลวงเน่อ คนเฮาก็อี้ออ เฮาใจ๊มันมาเมินเนาะ ร่างก๋ายของเฮาเนี่ย มันก็ทรุดโทรมลงไปเหมือนกับรถน่ะ เครื่องยนต์กลไกก็เสกเส้นเดียวกั๋น ใจ๊มาเมินเนาะ มันก็ชำรุดทรุดโทรมลงไป รถรานี่ก็เปิ้นเป๋นอะไหล่ได้นะ รถยิ่งเก่าก็ยิ่งมีราคานะ ศรัทธาเนาะ รถนะ เป๋นรถโบราณ เปิ้นอนุรักษ์ฮักษา เป๋นรถโบราณ แต่คนเฒ่าเฮาก็เหมือนกั๋นเน่อ ยิ่งเฒ่ายิ่งแก่มาก็จะไปหื้อลูกจ้างหลานหน่ายเนาะ เป๋นคนเฒ่าตี้มีปิยวาจา อู้ม่วนจาหวานกับลูกกับหลานไป ย้อมจิตย้อมใจ๋กั๋นไป คนเฮานี่อารมณ์มันพึงปรารถนา อิฏฐารมณ์ อนิฏฐารมณ์นี่มันตึงมีเหมือนกั๋นหมด บ่ว่าตุ๊เจ้าพระนายเน่อหลวงเน่อ อิฏฐารมณ์ อารมณ์ตี้เฮามาถูกต้องกับเฮาเนี่ย อารมณ์ดี อารมณ์บ่ดี อนิฏฐารมณ์ต่างๆ มันมาอยู่ในจิตในใจ๋ของเฮา ถ้าว่าจิตใจ๋ดี อารมณ์เฮาดี อันนี้ก็คือว่าเป๋นก๋านตี้ว่าจะได้อู้หื้อลูกหื้อหลาน ได้แนะนำลูกหลานตันเต้าไป คนเฮานี่บางพ่องนี่อยู่คนเดียว อยู่คนเดียวเนี่ย ตวยมันเป๋นปากเป๋นเสียงก็ถูกต้องอะนะ อย่างตุ๊ลุงเขานี่ก็อยู่คนเดียวคนเดียวนะ แต่ละตุ๊นนี่นอนกุฏิคนหลังคนหลังอะ เมื่อกลางเมื่อคืนน่ะ ใผจะมาฮ้อง พระเณรเขาก็อยู่ต๋ามโซนนึ่งเนี่ยนะ ก็เอี้ยเนาะ ก็เอาวิทยุเป๋นกู่เป๋นกีมเน่อ ศรัทธาเน่อ ก็มาปะกั๋นวันนี้ก็ตรงกับวันตี้ 25 เป๋นวันศุกร์เน่อ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้ 25 เดือนสิงหาคม เดือนสิงหาคมนี่อยู่ 31 วันเนาะ ศรัทธา สิงหาคมมาปบมาปะกั๋นเป๋นเดือนแห่งวันแม่ เป๋นเดือนแห่งวันกตัญญู เดือนหน้านี่ก็เหมือนกั๋นกั๋นเนาะ กันยา สิงหา กันยา กันยาก็กตัญญูเหมือนกั๋น คือว่าเฮาก็จะมีกั๋นเดือน 12 ก็จะออกมา เฮาก็จะตานขันข้าวขันน้ำ เปิ้นว่าเดือน 12 ออกมานี่ ตังจ่ายมภิบาลเปิ้นจะไขประตู๋หม้อนรกเอ้ยโด สัตว์ตัง เปิ้นว่า เปิ้นไขหม้อนรกหื้อเปรตผีตังหลายมาฮับของกิ๋นของตาน จาติกาวงศาของเฮา อันนี้ก็เป๋นกุศโลบายของก๋านทำบุญเนาะ เดือน 12 มาก็ แต่ละวัดเปิ้นก็จะตานสลากฮากไม้ก้า ไอ้นี่ เปิ้นว่ามันปึงนะ สลาก สลากภัตตาหาร พ่องก็ตานสัง พ่องก็ตานตุ่นเงิน พ่องก็ตานข้าวลุ่นบาตรเนี่ยกะ พ่องก็ตานทักษิณาเปตาปี นี่ ตานหาญาติกาวงศา หาป้อแม่ปี้น้องบรรพบุรุษของเฮาตี้ลุ่มหายต๋ายจากไป ก็เป๋นแบบเบาโบราณเฮาเนาะ ศรัทธาญาติโยม แต่ก่อนแต่เก่ามาแล้วนะ ก๋านเตศน์น้ำตานธรรม เปตาพลีเนี่ย เปิ้นตึงออกเนาะ เปิ้นป่อยเปรตป่อยผีกั๋นมาฮับเอาของกิ๋นของตานนี่นะ ศรัทธาญาติโยมตังหลาย เฮาก็บ่ควรตี้ละตี้สัง แต่ก่อนจินปู่หม่อนสอนหลานอะเนาะ ในธรรมเปิ้นก็ตึงว่าเนาะ ก่อนนี้เปิ้นมีโด ผีกะกา ผีโพงกานี่ ผีต๋าวอด ผีต๋ามอยนี่มันมีโดเนาะ ผีกะ ผีโพง ไปต๋ามตุงต๋ามนานะ โพงดิบโพงแจ้ง เปิ้นตึงว่าเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอาข้อคิดนี่มาว่ากั๋นเน่อ ศรัทธาญาติโยมตังหลาย เป๋นข้อคิดจากพุทธิธรรมคนเดิม ต๋ำราคู่มือในก๋านครองเรือนนี่หว่า ครองรัก ครองความรัก ครองใจ๋ ครองต๋น ครองคนฮัก กัลยาณมิตร ทำหื้อคนอื่นอันเป๋นตี้ฮักยิ่ง และก็เป๋นแนวตางปฏิบัติตี้ดี มีวิถีจีวิตร่วมกั๋นกับคนตี้เฮาฮักอย่างบริสุทธิ์ใจ๋ อย่างถ้อยทีถ้อยอาศัย ซึ่งปากั๋นนะ อาศัยถ้อยทีถ้อยอาศัย ปาเดินไปในตางธรรม นี่ เดินไปตางธรรม และก็เดินในตางสายก๋างสู่ความเป๋นเลิศในทุกมิติ เปิ้นว่าอณูเหนือกว่าก๋าลเวลาตราบนิรันดร์ นิจนิรันดร์กาล เปิ้นว่ามีสี่หมวดหมู่ดังต่อไปนี้ เอาสี่อย่างนี้ก่อนเนาะ สังคหวัตถุ นี่ อันนี้ในหลักธรรมแต๊ๆ ศรัทธา ก๋านครองเฮือนครองใจ๋คน เปิ้นว่าหลักก๋านครองใจ๋คน ครองใจ๋ตน ครองคนตี้เฮาฮัก นี่นะ นึ่ง ปฏิบัติตนเสมอต้นเสมอป๋าย ต๋ามตั๋วตนและก็สันดานของเฮา อย่ามีโปรโมชั่นมากเกินจริงนะ หากทำได้บ่สม่ำเสมอจะลำบาก ยากนานภายหลัง นี่ ข้อตี้นึ่งนะ ญาติโยม ต่อไปลอข้อตี้สองเน่อ ศรัทธาเน่อ ก๋านหื้อในสิ่งตี้เขาต้องก๋าน เกินความคาดหมายนะ เกินความคาดหมาย ก๋านเสียสละความสุขใจ๋ของเฮาเนี่ย แบ่งปั๋นหื้อผู้อื่นตี้เฮาฮัก นี่ อันนี้ข้อตี้สองเนาะ ข้อตี้สามเน่อลุงเน่อ อู้จ๋าถ้อยกำตี้ไพเราะสุภาพอ่อนหวาน อ่อนโยน บ่ยกตนข่มตัน อ่อนน้อมถ่อมตน มีปิยวาจา นี่ นี่สำคัญเนาะ มีความจริงจังจริงใจ๋ ทั้งต่อหน้าและลับหลัง เนี่ย ต่อไปข้อตี้สี่ สังคหวัตถุข้อตี้สี่ เปิ้นว่าจ้วยเหลือซึ่งกั๋นและกั๋น ทั้งในยามจ๋ำเป๋นและก็ยามอันปกติ เป๋นนิสัยอย่างสม่ำเสมอ นี่ อันนี้นะ สังคหวัตถุสี่ อันนี้เป๋นอย่างอี้เนาะ ตี้กล่าวมานี่นะ ต่อไปนี่ยังแหมสี่นะ ยังแหมสี่ก็คือพรหมวิหารสี่ นี่ อันนี้ก็แหมอย่างนึ่งนะ ศรัทธาเน่อ เป๋นแนวหลักธรรม วงเล็บชาติหรือว่าชาติ ของก๋านปฏิบัติแบบมีธรรมาภิบาล ในวิถีจีวิต ร่วมกับคนตี้เฮาฮัก และก็กัลยาณมิตรอื่น มีสี่ข้อดังต่อไปนี้ นึ่ง เมตต๋าเน่อ ศรัทธาเน่อ เมตต๋านี่ก็คือหมายความว่ามีความปรารถนาดียินดีตี้คนตี้ฮักสำเร็จ ทำหยังสำเร็จ หันใจ๋ และก็จ้วยเหลือ ยามคนตี้เฮาผิดหวังอี้นะ เฮาฮักผิดหวังบ่ซ้ำเติม โอ้ เปิ้นผิดหวังอี้นะ ก็บ่ซ้ำเติมบ่เนาะนะ ในเมตต๋า ข้อตี้นึ่ง ต่อไปข้อตี้สองเน่อ ลุงเน่อ กรุณานี่ลอ กรุณานี่ก็คือคิดจ้วยส่งเสริมหื้อป๊นจากตุ๊กข์ พร้อมแนวตางแก้ไข และก็ขั้นตอนวิธีในก๋านปฏิบัติ นี่ ในข้อตี้สอง กรุณานะ ต่อไปข้อตี้สาม มุทิตา นี่ มุทิตานี่ก็คือความยินดีในความสุขแบบตี้สุขสมบูรณ์ มีทั้งสุขะ จิตตะ กายะ นี่ อันนี้นะ ข้อตี้สาม ต่อไปข้อตี้สี่ ข้อตี้สี่นี่ก็อุเบกขา คือวางเฉย วางจิต วางใจ๋ เจอใจ๋ ไว้ใจ๋ และก็ทำตั๋วเป๋นก๋าง ท่ามกลางหมู่ญาติปี้น้อง เปิ้นกัลยาณมิตร จบลงไป อันนี้ก็คือพรหมวิหารสี่ พรหมสี่หน้าเนาะ ต่อไปมีอิทธิบาทสี่ธรรมะนะ ในธรรมทั้งนั้นเน่อ ศรัทธานะ ในหลักธรรม อิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสานะ เปิ้นมีอธิบายเป๋นข้อ เป๋นข้อนะ หนตางสู่ความสำเร็จเป๋นเลิศในปัตตภีเหนือกว่าก๋าลเวลา เนี่ย ข้อ ข้อตี้นึ่งเปิ้นว่าฉันทะนะ ฉันทะคือความปออกปอใจ๋ ความในฮัก ความฮัก คุณฮัก แล้วก็ความสามารถ ความปรารถนาดี ตี้ทำได้ มีจริง ธรรมตี้มีอยู่ แล้วก็ธรรมตี้หื้อดีตี้สุด เต้าตี้ความสามารถทำได้หื้อดี นี่ อันนี้ข้อตี้นึ่งนะ ฉันทะนี่นะ ต่อไปวิริยะนี่ลอ วิริยะนี่ก็คือความขยันหมั่นเพียร มีมานะ มีความอดทน ก๋านทนอด หรือว่ามีความพากเพียรพยายามเน่อ ความเข้มแข็งสู้บ่ถอย นี่ บ่ท้อแท้ หมดก๋ำลังใจ๋ และก็ถอดใจ๋เลย นี่ อันนี้เป๋นข้อวิริยะนะ ข้อตี้สอง ต่อไปข้อตี้สาม จิตตะ จิตตะนี่ก็คือตั้งใจ๋มั่น ตั้งจิตตั้งใจ๋ ตั้งอกตั้งใจ๋ใฝ่เปียรฮู้ในสิ่งตี้ทำอยู่แบบมีสติปัญญาสม่ำเสมอ มีใจ๋จดจ่อต่อเนื่องตลอด นี่ อันนี้ข้อตี้สาม จิตตะ ต่อไปข้อสุดท้าย วิมังสา ข้อตี้สี่นี่ วิมังสานี่ก็คือก๋านวางแผน ก๋านระยะสั้นและก็กลางและก็ระยะยาวนะ เป๋นก๋านแบ่งงานต๋ามความชอบและก็ถนัดของคน แยกกั๋นดี เปิ้นว่าแยกกั๋นดี บางทีก็รวมกั๋นสู้ เปลี่ยนกั๋นเป๋นผู้นำและก็ผู้ต๋ามตี้ดีเนี่ย บางเตื้อบางทียังผ่อ แล้วบางทีบางบ้านนะ บางเตื้อบางทีเนี่ยไปแยก เปิ้นเลือกตั้งป้อหลวง ผู้จ้วยได้เป๋นป้อหลวง แถมกำ ผู้จ้วย ป้อหลวงได้เป๋นผู้จ้วย มันสลับกั๋นน่ะเนาะ เอาแถมสี่เนาะลุงเนาะ แถมสี่นี่ก็อันนี้อริยสัจสี่เนาะนี่นะ สี่ทั้งนั้นน่ะศรัทธาเนาะ 4 คูณ 4 อริยสัจสี่นี่ก็หยัง สัจธรรมของจีวิตของสัตว์โลกล้วนแต่เป๋นไปต๋ามกรรมของแต่ละตนเอง เฮาเองก็เป๋นผู้กระทำและก็กำหนด นี่ นี่นะ ข้อตี้นึ่ง ตุ๊กข์ นี่ ข้อตี้นึ่ง ตุ๊กข์นี่ก็คือสภาพตี้ทนได้ยาก และก็ลำบากตวย ตุ๊กข์นั้นก็บ่มีจริงถ้าเข้าใจ๋นะ มีจริงก้า ถ้าเฮาเข้าใจ๋ ความตุ๊กข์นั้นก็อยู่กับเฮา ก็มีความสุขได้ นี่ ข้อตี้สอง สมุทัย คือสาเหตุตี้ทำหื้อเกิดตุ๊กข์ ต้องวิเคราะห์และก็สงเคราะห์หื้อดี อย่าไปหูเบา เจื้อเบา หูเบาเอาเปิ้นว่านะ ไปเจื้อคนง่ายเน่อเนี่ย ต้องมีเหตุผลตวย อ้าว ข้อตี้สาม นิโรธ นี่ นิโรธก็คือความดับทุกข์ ดับโลภ ดับโกรธ ดับหลง ชนะใจ๋ตนเอง นี่ ข้อตี้สี่ลอ มรรค มรรคตี้มรรคา มรรคาก็คือหนตางเนาะ คือแนวตาง หาแนวตี้มีวิธีก๋านปฏิบัติ ตี้เป๋นหยัง เป๋นขั้นตอนในก๋านนำไปสู่ก๋านดับตุ๊กข์ตี้สมบูรณ์แบบ บ่หื้อตุ๊กข์นั้นกลับมาจุติขึ้นใหม่ หื้อหมดไปเหมือนกับเชื้อไฟ แน่ สิ้นเชื้อไฟ อันนี้ต๊ายตี้สุด ถ้าใผทำได้ ปฏิบัติได้จริงครบสี่โหมด รวม 16 ข้อ ก็จะพบขุมอริยทรัพย์ แน่ พบคุณฮัก พบปะความฮักตี้เป๋นอมตะเหนือกาลเวลา ตราบนิจนิรันดร์กาล ก็ฉันนั้น จบ อันนี้ก็เรื่องสี่นะศรัทธาเนาะ เล่าหื้อศรัทธาได้ฟังกั๋นไปนะ เล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ต่อไปก็ อันนี้ก็เอามาว่าแถมกำนึ่ง เอาหลวงปู่ดู่ไว้กำเนาะ หลวงปู่ดู่ พรหมปัญโญ พรหมปัญโญเนี่ยเปิ้นสอนอย่างใด อันนี้เข้าท่าเหมือนกั๋นเน่อ หลวงปู่ดู่ ก็จีวิตจะมีคุณค่าก็ต๋อนตี้ไหว้พระแล้วก็สวดมนต์ภาวนาเท่านั้นนี่นะ เปิ้นน่ะ หลวงปู่ดู่ว่านะ แล้วก็สิ่งตี้หาไว้ในโลก จะมากมายสักเปียงใดก็ต๋าม เมื่อเฮาต๋ายไปแล้วก็เอาไปตวยบ่ได้ ก็แน่นอน อันนี้เป๋นไปบ่ได้เนาะ นอกจากขาวกับดำ บาปกับบุญนะลุงเนาะ แม้แต่ร่างก๋ายของเฮาเนี่ย ก็ยังกึ๊ดว่าตั๋วกูของกูก็ยังต้องถูกเขาเอาไปเผาไฟแน่ ก๋ายเป๋นเถ้ากระดูก ถูกหลงลืมไปต๋ามกาลเวลา บ่มีก้าอันอะหยังเลยแน่ ในต๋อนตี้ได้ฟังโอวาทของหลวงปู่ดู่ พรหมปัญโญ ตี้เปิ้นบอกว่า ร่างก๋ายของเฮาเนี่ยมันสูญเปล่า จีวิตจะมีก้า ต๋อนไหว้พระแล้วก็สวดมนต์ภาวนาเหมือนกั๋นเน่อ นี่นะ ต๋อนนั้นก็ยังนึกแยก นึกแย้งทันวะนะ คุณฟังบ่แย้งทันในใจ๋ ว่า เอ๊ะ มันจะสูญเปล่าไปตี้ไหนกั๋น เฮาทำงาน ทำกิจกรรมต่างๆ เฮาก็ได้ผลงานนะ ได้เงินได้ทองมาเลี้ยงจุนเจือจีวิตตั๋วเฮา แถมยังเอาไปสงเคราะห์ญาติได้อีก จากประสบการณ์จีวิตของแต่ละท่าน หากนึกทบทวน แล้วก็พิจารณาหื้อดีก็จะหันภาพเน่อ หันภาพหยังชัดเจนยิ่งๆ ขึ้นไป ตี้ทำไปนั้น บ่ว่าจะเป๋น บ่ว่าจะดูซับซ้อนนะ เพราะว่ามันจะดูซับซ้อนวิจิตรเพียงใด มันก็แค่หาอยู่หากิ๋นวะ เลี้ยงอัตภาพ เลี้ยงคาบเนา เลี้ยงอัตภาพร่างก๋ายเท่านั้น นี่ เพราะว่าอย่างมากก็เพิ่มความภาคภูมิใจ๋ในผลงาน ปอหมดลมหายใจ๋ก็หมดกั๋นไปหมด เอาติดตั๋วหยังไปบ่ได้ ลาภยศสรรเสริญ เข้าของเงินทองสมบัติพัสถานไฮ่นาป่าตางก็เอาไปบ่ได้เหมือนกั๋น อย่างบุญกุศลหรือตานศีลภาวนา ซึ่งเป๋นผลงานพัฒนายกระดับจิตใจ๋วะ มันกิ๋นลึกนะ จะเอาไปตวยติดตั๋วข้ามภพข้ามชาติได้เนี่ย บุญกุศลเน่อตี้ข้ามภพข้ามชาติได้นะ สมบัติตังโลก โลกก็จะมากมาย จะมากมาย แล้วก็วิจิตรประณีตขนาดไหน มันก็แค่ เป๋นแค่สมบัติน้ำแข็ง เอาแล้วศรัทธา สมบัติน้ำแข็งอะหลวง เอาผ่อลอ แม่หลวงกำไว้มื่นใด น้ำแข็งมันละลายไปดิ มันกัดตวยนะ มันกัด ภาษายองบอกว่ามันกัด ถ้าว่าภาษาเมืองว่ามันเย็นน่ะ นี่นะ น้ำกัด น้ำกัดเนี่ยหมายความว่าน้ำเย็นน่ะเนาะนะ ถูกน้ำกัดก็ถูกน้ำเย็นนะ สมบัติน้ำแข็งอยู่ดีนะ มันเป๋นสมบัติน้ำแข็งอยู่ดี เข้าของเงินทองสมบัติพัสถาน เพราะว่าขณะตี้เฮากำมันไว้นะ มันก็ยังละลายไปทีละน้อย ทีละน้อย อย่างต่อเนื่องเน่อนะ เมื่อว่ามันบ่หยุดหย่อนน่ะ มันละลายไปติ๊กๆ เฮาจึงกำสมบัติน้ำแข็งนี่ได้เพียงระยะเวลาไม่นานเลยเนาะ หลวงปู่ดู่ก็เกยเล่าหื้อเชิงอุปมาว่า เด็กทารกทั่วไปนี่นะ มันเกิดมาแล้วมันกำมือมาโด กำมือมา บ่งบอกก๋านเกิดพร้อมกับความยึดมั่นถือมั่นนี่นะ บ่เหมือนเด็กตี้จะเกิดมาเป๋นพระอรหันตา ตี้เปิ้นจะแบมือมาเกิด แน่ จะแบมือมานะ เนาะ แล้วก็จึงเป๋นเรื่องตี้ควรพิจารณาว่า นอกจากสมบัติต่างๆ จะเป๋นดุจดั่งสมบัติน้ำแข็ง ตี้บ่มีจีรังยั่งยืนแล้ว คุณค่าของมันก็จะมีต๋อนตี้เฮามีลมหายใจ๋อยู่เท่านั้นนะ บางคนสะสมวัตถุอันล้ำค่านะ มีราคาแปง ก็เหมือนพิพิธภัณฑ์น้อยๆ กั๋นเน่อ เป๋นพิพิธภัณฑ์น้อยๆ นะ ของฮักของหวงเปิ้นนี่นะ แต่ปอเมื่อว่าเจ้าของเปิ้นเนาะ สมมุติว่าเจ้าของเปิ้นหมดลมหายใจ๋นะ คุณค่าก็จะหมดไปเน่อ คุณค่าก็จะหมดจากเขาไป บางครั้งคนในครอบครัวตี้ยังอยู่ก็ยังบ่ฮู้จัก ยังบ่ฮู้แม้แต่จื้อเลขความหยังแน่ อันนี้พระรุ่นไหนเนี่ย นี่นะเนาะ สมบัติเหล่าเนี้ยมันดูผ่อลอ เนี่ย มันเหมือนต๋อน เมื่อต๋อนเฮามีจีวิต ขวนขวายหามันมาแทบแย่ อี้ดู อิ่มใจ๋สุขใจ๋กับมัน แต่ปอหมดลมหายใจ๋ คุณค่าสมบัตินั้นต่อตั๋วเฮาเนี่ย มันก็หมดสิ้นไปนะ โดยสมบัติตี้สั่งสมไว้ เอาไปชมเชยชื่นชมต่อไปบ่ได้สักอย่าง อย่าว่าแต่สมบัติตี้เกยเป๋นสมบัติของเฮาได้นั้นเลยนะ แม้แต่ เปิ้นว่าแม้แต่น้ำตี้เปิ้นได้เอามารดน้ำศพเฮานี่ ก็ยังกำไว้บ่ได้ ยังอยู่กับเฮาบ่ได้ ไหลลงไปเนาะ ในภาชนะอี้นะ อาหารตี้สุดแสนประณีตก็ได้แค่อิ่มต๊องนะ บางทีก็เป๋นดุจ บ้านของเฮาเนี่ย เป๋นดุจคฤหาสน์นะ เป๋นตึกสองจั๊นสามจั๊น ก็แค่เป๋นตี้พักอาศัย ตี้หลับตี้นอน เป๋นคืน เป๋นคืนนึ่งๆ เท่านั้น มนุษย์สร้างสมมุติตี้ซับซ้อน หลอกลวงตั๋วเองเสียจ๋นหลงลืมความจริงพื้นฐาน ซึ่งมีความ และความเรียบง่ายของชีวิตไป สมบัติน้ำแข็งนั่นก็คือข้อตี้ควรคิดคำนึง เปิดเตื๋อนจิตเตื๋อนใจ๋ของตนเองไว้เสมอเสมอ เปื้อหื้อตระหนักว่ากิจกรรมชีวิตอันใดก็ อันใดตี้เฮาควรทุ่มเท กิจกรรมชีวิตอันใดตี้เฮาทำเพียงแค่พอเป๋นเครื่องอาศัย และควรวางใจ๋อยู่เสมอเสมอว่า สมบัติตี้มีบ่มี ว่าคนเฮาเนี่ย ว่าสิ่งของอันใดอันใดล้วนแต่บ่ใจ้ของเฮาจริงๆ เป๋นของอนิจจัง ทุกขัง อนัตตา เป๋นของตี้บ่จริงหรอกนะ เปิ้นว่าเป๋นแค่สมบัติของโลกตี้เฮาขอยืมมาชั่วคราวเท่านั้น แล้วก็ต้องส่งคืนหื้อโลกไปในวันสิ้นลมหายใจ๋ นี่ จบลงไปซะแล้ว ข้อคิดตางธรรมเน่อ ของหลวงปู่ดู่นะ หลวงปู่ดู่นี่เปิ้นได้อธิบายไว้นะ ก็จบลงไปซะแล้ว และมีแถมกำนึ่งนะ อันนี้เปิ้นก็บอกว่า อย่าอยู่กับความทุกข์ เพราะว่าบ่จ่วยหื้อสุขขึ้น อย่าจมอยู่กับอดีต เพราะว่าทุกวันนี้คือวันนี้ บ่าเดี่ยวนี้คือเอาปัจจุบันไว้ก่อน อย่าอยู่กับความฝัน เนี่ย ความเพ้อฝัน เพราะทุกวันคือความจริง เนี่ย นะ ในเมื่อทุกวัน ในเมื่อทำวันนี้อย่างดีที่สุดแล้ว จะเสียดายทำไมกับอดีตตี้แก้ไขบ่ได้แล้ว แล้วจะกลัวทำไมกับพรุ่งนี้ตี้ยังมาไม่ถึง ก็หมายความว่าพูกนี้เป๋นอนาคตะอยู่ อดีตะนี่ก็ไปแล้วนะ เอาปัจจุบันนะ เอาปัจจุบันไว้ก่อนนี่นะ อย่าไปตั้งความหวังว่าใผเขาจะมากึ๊ดเหมือนกับเฮาเข้าใจ๋ในสิ่งตี้เฮาฮู้สึก และก็ห่วงใยความฮู้สึกของเฮาได้มากเต้ากับตั๋วเฮาเอง จบลงไปนะ ศรัทธาเนาะ ภาษาลีบุตรนี่ก็เล่าไปแล้วนะ เล่าไปแล้ว อริยทรัพย์ แสวงหาจาตินี้จาติหน้าจาติใด เป๋นมหาเศรษฐี อันนี้ ว่าแล้วก็เนี่ย โอ้ ยาวเหมือนกั๋นเน่อ อันนี้ทำแตนจบเดียวกั๋นนะ เอาคำๆ นะ ศรัทธา วันนี้ก็ อันนี้พระภิกษุสามเณรกั๋นนี่ โอ้ บ่ได้ อันนี้บ่ได้ นี่ อันนี้ ก็ ต่อไปอันนี้ก็ธรรมะของอันนี้เน่อ พระธรรมเทศนาของ พระธรรมเทศนาโดยพระญาณสิทธิธาจารย์นะ หลวงปู่สิม พุทธาจาโร วัดถ้ำผาบ่อง ถ้ำผาปล่องนี่นะเนาะ เปื้อว่าเฮากู้คนนี่ยังมีจีวิตอยู่ตึงวันนี่ ทุกวันนี่นะ อย่าได้เข้าใจ๋ว่านะ เฮาสุขสบายเน่อ เฮาสุขสบาย มีอายุหมั้นยืนยาวนะ แต่ตี้แท้จริงแล้วนะ ศรัทธา เฮาทุกคนนี่อาจต๋ายได้ทุกเวลา เนี่ย จะไปประมาทเน่อ เฮาอาจต๋ายได้ทุกเวลานะ แล้วเฮาจะมากึ๊ดเอาเองว่า เฮาจะบ่ใก้ต๋ายเต๊อะนะ จึงเป๋นอาก๋านกึ๊ดตี้ประมาทอยู่ เฮาทุกคนนี่ยืนอยู่ก็ยังรอความต๋ายนะ เฮาทุกคนเดินอยู่ก็ยังเดินรอความต๋ายนะ ทุกอิริยาบถสี่ หรือว่าเฮานอนอยู่ก็ยังนอนรอความต๋าย ผลสุดท้าย ทุกคนนะก็จะต้องต๋ายแน่นอน ว่าเปิ้นว่าโตนะ นี่แหละเฮาทุกคนอย่าได้เป๋นคนผู้ตี้ประมาทอีกต่อไปเลย จงเตือนตั๋วเก่าหื้อรีบเร่งปฏิบัติธรรม สร้างคุณงามความดี เจริญเมตตาภาวนาเน่อ อี้นะ อันนี้หลวงปู่สิมเน่อ ถ้ำผาปล่อง หลวงปู่สิม พุทธาจาโร ได้เล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็เปิ้นว่า นี่เป๋นกำกลอนนี่ก้าเนี่ยเนาะ มันได้เรียบสักกำนะ ลูกก็ว่าไว้นะ ต๋ามอันวุฒิ ป.4 นะ อันใดก็กุกุมามาผ่อง ก็เดี๋ยวชั่วโมงตี้สองจะเตสน์ธรรมหื้อฟังนี่เนาะ ชั่วโมงตี้สองจะเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋น เอาวันศุกร์นี่ก็ ของขวัญตี้วิเศษตี้สุดหยัง เอาลงอ่ะ ของขวัญของเฮาตี้วิเศษตี้สุดนี่ ในทุกๆ เช้าของวันใหม่ ก็คือก๋านตี้เฮายังมีลมหายใจ๋อยู่ แต่กั๋นเนาะ วันนี้ก็ยังมีลมหายใจ๋แถมวันนึ่งเน่อ อี้นะ เฮามีความสุขแถมวันนึ่ง ยังได้ยินเสียงไก่ขันอยู่ ได้หันตะวันอยู่ อี้นะเนาะ อันนี้ก็คือของขวัญตี้วิเศษตี้สุดในทุกๆ เช้าของวันใหม่ ก็คือก๋านตี้เฮายังมีลมหายใจ๋ และก็ได้เริ่มต้นชีวิตใหม่ในทุกๆ วันอย่างมีความหมายเน่อ แน่ แถมกำนึ่งเปิ้นก็ว่า เกิดมาทำไม นี่ เฮาเกิดมาหยัง เกิดมาทำไม เกิดมาเพื่ออะไร เกิดมาแล้วสร้างบุญไหม เกิดมาแล้วอะไร ได้อะไรมา เกิดมาทำไม เกิดมาเปื้อกิ๋นข้าวกา เกิดมาเปื้อนอน เปื้อหลิ้นกา เปื้อเรียนหนังสือกา ไอ้นะ หรือว่าเปื้อทำงาน เปื้อแต่งงานกา เปื้อเลี้ยงลูกเลี้ยงเต้า เลี้ยงลูกเลี้ยงหลานกา เปื้อต๋ายกา ผ่อจีวิตไร้สาระตี้สุดเลยว่ะ เปิ้นว่า ตี้จริงเฮาเกิดมานี่ เปื้อยกระดับใจ๋ของเฮาไปสู่ความป๊นตุ๊กข์เนาะ อันนี้ก็คืองานของเฮา ลองดู แหมกำนึ่งเปิ้นก็ว่าอี้นะหลวงนะ โอ้ อันนี้อันยาวนะ ศรัทธา โอ้ อันนี้อันยาวหน่อย อย่าตัดสินคนอื่น แน่ ปุตโต มันนั้นนี่ผ่ออย่างโจ๋รไหนนะ เตียวตวยกุ่นเฮามา แล้วเฮาผ่อว่าอย่างโจ๋ร แต่ตี้จริงนี่เปิ้นจ้วยก๋านจ้วยงานดีนะ ผ่อหน้าต๋าเหมือนกั๋นนะ ศรัทธา อย่าตัดสินคนอื่น โอ้ อันนี้เปิ้นกึ๊ดเหมือนกั๋น ผ่อเหมือนกั๋นนะ มุมมองต่าง แต่ละมุมบ่เหมือนกั๋นนะ เพราะว่าคนมีเงินเก็บมีอยู่ 10 ล้าน แน่ กับคนตี้เป๋นหนี้รวม 10 ล้าน สองคนนี่ผ่อโลกบ่เหมือนกั๋นเนาะ แน่ โอ้ ขอใจ๊หนี้ใจ๊สินป๊นเต๊อะ ป๊นหนี้ป๊นสินแล้วไปโบสถ์ได้แล้วนะ กึ๊ดดีกั๋นหมดเนาะ อ้าว แล้วสองแล้ว คนตี้ปอนอนอยู่ตี้ห้องซีอุย ห้องไอซียู คนตี้ปอเนี่ยนอนอยู่ห้องไอซียูปู้นนะ กับคนตี้ปอนอนกิ๋นกาแฟอยู่ตี้ริมชายหาดนี่ มีความฮู้สึกแตกต่างกั๋นไปเนี่ย โอ้ย ปอก็สบายแต๊เนาะ อี้นะ มาแอ่วทะเลชายหาด จิบกาแฟไป เอ๊ะ แหมคนนึ่ง โอ้ย ปออยู่ห้องไอซียูก็ม่วนอกม่วนใจ๋แล้วนะ แล้วก็คนออกรถใหม่ป้ายแดงนี่ กับคนตี้รถก่ำลังจะโดนหยุด ไฟแนนซ์จะแน่นนะไปแล้วตวยนะ ก็ในหัวใจ๋เขากึ๊ดบ่เหมือนกั๋นเลยนะ นึกกึ๊ดบ่เหมือนกั๋นโล ศรัทธา แล้วแถมอย่างนึ่ง คนตี้ก่ำลังจะแต่งงานเนาะ กับคนตี้จะถูกแฟนเนี่ยบอกเลิก โพสต์เฟซบุ๊กคนละแบบเนาะ ตุ๊กข์เหมือนกั๋น สุขเหมือนกั๋นนะ แล้วก็คนตี้ไปรออยู่หน้าลูก หันลูกครั้งแรกตี้ห้องคลอดเนี่ย กับคนตี้รอฮับศพแม่ออกห้องดับจิต โอ้โห เนี่ยมันแตกต่างกั๋นแต๊เนาะ ย่อมฮู้สึกแล้วก็ความกึ๊ดบ่เหมือนกั๋น คนตี้หันลูกมันก็ใจ๋ดี คนตี้หันแม่ต๋ายมันก็ใจ๋ติ๋นตึกๆ นะ เฮากู้คนเนี่ยในบางครั้ง เฮายืนกั๋นคนละจุด เจอกั๋นคนละเรื่องเนี่ย หันคนละมุม กึ๊ดคนละอย่าง อย่าไปตัดสินว่าใผอยู่มุมตี้ตั๋วเองอยู่นะ อย่าไปตัดสินใจ๋จากมุมตี้ตั๋วเองอยู่ อย่าไปทะเลาะถกเถียงกั๋นเลย บ่เกิดประโยชน์อันใดนะ เฮาบ่ได้อยู่ในจุดตี้เขาอยู่ นะ ใผฮู้กับใผนะ ไอ้นั่นเนาะ เฮาบ่ได้อยู่ตี้จุดตี้เขาอยู่ ถึงจะเกยผ่านจุดเดียวกั๋นมาก่อน ก็บ่ได้แปลว่าเฮาจะถูกเสมอล่ำไป เสมอไป อันนี้นะ จบลงไปนะ ศรัทธาเนาะ อันเนี้ยเนาะ เฮาอยู่ใผ ใผฮู้ ใผฮู้กับใผ บางต้านบางคนนะ โอ้ บ้านใหญ่บ้านโตหลังโล่งแต๊ๆ โอ้ ตังในเปิ้นโก๋งใน ตุ๊กอกตุ๊กใจ๋ก็มีนะ บางพ่องกิ๋น อดมื้อกิ๋นมื้อ อดมื้อกิ๋นมื้อไป แต่ว่าร่างก๋ายของเปิ้น อันนี้ ใผจะไลน์เข้ามาหาตุ๊ลุงนะ บ่ได้แล้วเนาะ สตางค์ตุ๊ลุงหมดเฮ้ย ในอันนี่นะ ตุ๊ลุงไลน์ออกก็บ่ได้ โทรออกก็บ่ได้ ในอันนี้นะ ไลน์บ่ได้ บึดแต่ลองโทรเข้าถ้าได้อยู่เนาะ ก็เดี๋ยวนะ แต่ไลน์มาสักไลน์นะ เดี๋ยวนะ ขอประกาศข่าวสารงานบุญกั๋นเนาะ ศรัทธาเนาะ วันพูกนี้แล้วนะ วันตี้ 26 ซึ่งเป๋นวันเสาร์ ก็ตี้วัดบรรพตคีรี บรรพตสถิตนะ สุมาเต๊อะ ก็อาจ๋ารย์มหาสมชาติ ชาตปัญโญนี่ เปิ้นก็ไปบูรณะปฏิสังขรณ์ ไปซ่อมแซงสร้างกุฏินะ ไว้ตี้วัดบรรพตสถิต แล้วก็เปิ้นจะทำบุญทักษิณานุปทาน อุทิศบุญกุศลแด่พระลีออง บ่ใจ้ละ สุมาเต๊อะ แด่พระครูสิริธรรมวิพัฒน์อี้นะ ครูบาศรีอ่องเนาะ เปิ้นได้มาไปมาแป๋งไว้แต่เหิงเอาเมินเนาะ แล้วก็มันทะลุปุปังไป อาจ๋ารย์มหาสมชาติเปิ้นก็ได้ไปบูรณะไปแป๋งเสี้ยงอยู่หลายแสนอยู่เนาะ ศรัทธาเนาะ แล้ววันพูกนี้เปิ้นจะตานแล้ว และเปิ้นจะมีก๋านทำบุญทักษิณาอุทิศกัลปนาผลไปหาจิตตดวงวิญญาณอันบริสุทธิ์ของต้านอาจ๋ารย์ศรีอ่องนะ พร้อมกั๋นนั้นจะมีก๋านทำบุญทักษิณาสืบจะต๋า มี เปิ้นเรียกว่าทำบุญทักษิณา แล้วก็อันจัดตานกุฏิโตยตานผ้าป่าโตยเนาะ ศรัทธา จึงบอกเอิ้นเจิญจวนปี้น้องศรัทธาญาติโยม ใผจะไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมทำบุญ จะไปเปิดโฮงตานก็ดีเนาะ ปี้น้องลำปางนะ ไปเปิดโฮงตานก็ดี หรือว่าจะไปฮับสังทำบุญต๋ามอัธยาศัยนะ ก็เจิญกั๋นได้เนาะ ในวันพูกนาตี้วัดบรรพตสถิต วัดของหลวงป้อเจ้าคณะอำเภอวังเหนือ ต้านพระมหานพดลสุวรรณเมธี อาจ๋ารย์มหาเปิ้นเป๋นเจ้าคณะอำเภอ แล้วก็เป๋นวัดของเปิ้น ตุ๊ลุงเกยไปเตื้อ ไปกับพระครูอภิวัฒนวิกรม โอ้ย ศาลาเปิ้นกว้างขนาดแลศรัทธา แต่บ่ได้ออกสอดเนาะ บ่ได้ออกสอดไปตี้ไหนตังใด แล้วก็ วัดนั้นนี่เป๋นรมณียสถาน มันเป๋นตี้ร่มรื่น ป่าไม้ใหญ่ไม้หลวง เป๋นตี้สงบสงัดเน่อ นะ ลองไปผ่อเน่อ ตุ๊ลุงก็ พูกก็จะไป ตวยตุ๊ปีวันใหม่จะมาฮับนะ ก็พูกนี้ออกรายก๋าน จบรายก๋าน 5 โมงป๋ายแล้วก็ออกเดินทางละ วันพูกนี้วันเสาร์ก็ออกรายก๋านอยู่เน่อศรัทธา วันเสาร์พูกนี้ก็เป๋นวันตี้จะได้ยกวัดมาบ้าน กิจกรรมไหว้พระรับศีล ใส่ข้าวบาตร โยงข้าวบาตรกั๋นต๋ามเดิมนะ วันพูกวันเสาร์เนาะ เหลือเวลานี่แถมหน่อยนึ่ง ตุ๊ลุงจะลองเปิดสายรอบแรกก่อนเนาะ ศรัทธา ลองโทรมาแล้ว โทรเข้าได้เหรอ แต่ว่าส่งเฟซส่งไลน์นี่บ่ได้ มันสตางค์มันหมด ลองส่งมาเนี่ย ก็เดี๋ยวลองโทรมา เพราะว่า 0899556506 นี่โทรเข้ามาได้ สตางค์มีเนี่ย โทรฮับได้อยู่กะฮะเนาะ ฮับได้อยู่ ปูจะไปเติมในทันมาหาปูกะ 0899556506 ก็เดี๋ยวช่วงตี้สอง ตุ๊ลุงจะเตสน์ธรรมนะ เตสน์ธรรมเมือง ก็มีศรัทธาเป๋นเจ้าภาพอยู่ เจริญปอน เจริญปอน นมัสการครับ อ๋อ หลวงพ่อลีอ่อง สมมา หลวงพ่อกฤษอ่ะ ครับ หลวงพ่อกฤษเนาะ ฝนลงปรอยๆ โอ้ ดีก่ะ ดีก่ะ หลวงพ่อ แดดออกแล้ว แดดออกแล้ว ฝนลงสักพักเนี่ย มัน ตอนนี้ไม่มีฝน แดดแจ้แล้ว แดดแจ้แล้ว มีฝนไหมโยมอาจารย์ ฝนไม่ตกหนักนะเนาะ โอ้ นี่ เนี่ย ลงปรอยๆ หยุดละ มีแดดออกแล้ว เออ น่ะ ตอนนี้ยังแดดแจ้ๆ อยู่นะ แดดอยู่ แดด มันตกแดดออก นกกระจอกเข้ารัง พ่อแม่ไปไหน ไปดูหนังเรื่องอะไร เรื่องแม่นาคพระโขนง สาวๆ ไปไหนกันหมด ไปนั่งอะไรหดอยู่หน้าก็ได้ นมัสการครับ อ้าว นมัสการนะครับ ถวายนมัสการหลวงพ่อครับ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน แม่พิสมัย แม่พิสมัย ปงยางคก อำเภอห้างฉัตร จังหวัดลำปางเลยเจ้า อ๋อ แม่พิสมัย ปงยางคกเนาะ เจ้า ชัดเจนดี ตุ๊ลุง เออ ลำปาง เจ้า มาละ เจ้า ฝนตกก่อเจ้า มีฝนเหรอ ตอนนี้มีฝนเหรอ มีกะแดด เจ้า อันนี้ตก ตก เจ้า โอ้ ดีก่ะ เจ้า เมื่อพูกตุ๊ลุงมาเตียนลำปางเลยเจ้า ตุ๊ลุงไปอยู่พูกนะ เจ้า ไปเป๋นตั๋วแทนตางดอยหล่อกับตุ๊ปีวันใหม่เนาะ เจ้า เออ เดี๋ยวอาจจะได้หันกั๋นแล้วเนาะ ตุ๊ลุงเนาะ ขอบคุณ เดี๋ยวจะไปเจ้า โอ้ ยินดีเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ให้เจ้า 0899556506 อ่ะ ก็พูกนี้ก็สัก 5 โมงป๋ายเนี่ยนะ งานเปิ้นจะเริ่ม 9 โมงเนี่ยเนาะ ก็ไปเลยๆ อ่ะนะ เปิ้นก็มากั๋นเลยเถิงต๋อนบ่ายพวกอ่ะ เจริญปอน เจริญปอน เออ ยายพรนะ เจ้า หลวงโบแดง จะไปลำปางเหมือนกั๋น แปงเน่อ ยายพรฟังชัดเจนเลยเนาะ เออ ไปพูกก่ะ พูกก่ะ ไปหมดเลย ไปพูกก่ะ พูก ตุ๊ปีวันใหม่มาฮับเนาะ ไป ขอให้ตุ๊ลุงเดินทางปลอดภัย โอ้ เด้อ ยินดีกับยายพรนักๆ เด้อ เจ้า สาธุ เดินทางปลอดภัยเนาะ เจริญปอน เจริญปอน เจ้า เออ อยู่ตางใดแม่ อยู่บ้านนางแลเจ้า ฮะ โอ้ บ้านนางแลแม่หยัง แม่เขียวเจ้า แม่เขียว โอ้ นี่ แม่เขียว ว่าลำพูนนะเจ้า อ๋อ แม่นางแลก็ลำปางเหมือนกั๋นเนาะ เจ้า บ้านเดียว บ้านเดียวกับพี่สมัยเจ้า อ๋อ บ้านเดียวกั๋นนะ เจ้า เออ ปงยางคกนะกะ เจ้า อ๋อ บ้านนางแลเนาะ ตำบลปงยางคกเองเนาะ เจ้า เออ ลูกแม่ขอถามได้กำได้ก่อเจ้า ถามได้ก่อ ถามหยัง เออ โยมแม่ ตั้งแต่โยมแม่เป๋นมานี่ลูก โยมแม่บ่ได้ไปวัดครับ ฮู้สึกว่าติดเตียงมา 2 ปี๋เกิ่ง ตี้นี่วันนั้น ปี๋ เข้าพรรษาวันนั้น ปี๋เนี้ย ไปวันนั้น เข้าพรรษาวันนั้นน่ะ เนี่ย ตี้นี่ไปวัด ไปไหว้สถานเจ้าทั้งสามอย่างก็หมดละ เฮาไปไหว้พระ จะได้นั่งสมาธิตี้ยังอะ อาทิตย์นี้ไปหันตี้ธรรมะพู้นน่ะ ก็ถามพี่สมัยว่า เออ นอกลูกเอ้ย อันพี่สมัย ป้อลูกตุ๊เจ้านั่นหลังนั่นน่ะ พวกเนี่ย ควันขาชั่วแก้มทำเนี่ยนะ หันเปิ้นเตรียมธรรมไหม หันเปิ้นนั่งอยู่ธรรมาสน์อะนี่ อันนั่งธรรมาสน์อะ ธรรมาสน์กว้างเลยน่ะ เพราะว่าพี่สมัยธรรมาสน์ไม่ใครมานั่งว่าแม่อะไรเนี่ย บ่แสดงหันก่ะ บ่เป๋นหยังเนาะ เตวดาแสดงหันก่ะ เขาจะรู้นี่เนาะ ดีแล้ว มันเป๋นนิมิตดีเด้อ เป๋นนิมิตดีอะ อ๋อ แหละ ไปหัน บ่ต้องหันตุ๊เจ้า หัน โอ้ เขาเจ้าโฟเปิ้นเตสน์น้ำเตสน์ธรรมก็บ่ฮู้ ก็หันเตวดาก่ะ บ่ใจ้ว่าหันเปรตหันผีหรอก นั่นกะ ดีแล้ว หันมงคลเน่อ เจ้า เป๋นมงคล หันโตนั้นมันมีเปิ้นยังกับตี้อยู่เฟืองข้างขวา ทั้งคนผิวสีตันดิบอะ ไปอยู่ตี้ ก็หัวเข่าพระเจ้าตี้นั่งแท่นตี้เฮาวิหารบนนั่นน่ะ ก็หัวเข่าพระเจ้านั่นโตนั่นน่ะ ดีแล้ว ดีแล้ว หันมงคลนะแม่เน่อ แม่เขียวเน่อ เจ้า โอ้ เจ้า บุญรักษา เจ้า สาธุ ดีแล้วเนาะ โอ้ เข้าใจ๋นะ เจ้า เจ้า สาธุ สาธุ บุญรักษา บุญรักษา โธ่ แม่เขียว ไปหันตุ๊เจ้านั่งอยู่บนแท่นธรรมาสน์ขาวจุโลวะ เจริญปอน กราบไหว้สาครับตุ๊ลุง อันนี้น้องเบลวะ ครับ โอ้ เจริญพรน้องเบล ก็หายหน้าหายต๋าไปเมินเนี่ย ครับ น้องเบล ก็ฟังตุ๊ลุงอยู่ครับ โอ้ น่ากะ คิดถึง คิดถึงเน่อ โทรมาพ่องกา อันหมั่นโทรมาพ่องกา ครับ น้องเบล จะได้ก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงมีสุขภาพแข็งแรง อายุมั่นยืนยาว 120 กว่าพรรษานะครับ โอ้ เดี๋ยว เดี๋ยว ครับ จะได้หื้อก๋ำลังใจ๋ตุ๊ลุงไปนะครับ ขอบคุณน้องเบลหลายๆ เน่อ กราบไหว้สาครับ โอ้ สาธุ ผม สาธุ วันนั้นก็ได้ยินโทรหาเน้นหลักกำนึ่งนะ ก็ดีใจ๋ตี้น้องเบลโทรมาเน่อ โทรมากะนะ ถ้าว่างก็โทรมา น้องเบล 0899556506 โอ้ แม่เขียวก็หันของดีกะได้ แม่พิสมัยขึ้นมาหันนี่ มันตึงมีโด ศรัทธาเปิ้นแสดงหื้อหันนะ สำพองก็อัน เนี่ย เปิ้นไปไหนสองสามคน เปิ้นซ้อนรถกั๋นมาสามคน ก็มาคนเดียวนี่ มาสามคนตี้ไหนอะนะ เปิ้นแสดงหื้อหันเนาะ อันนี้หันเป๋นมงคลเน่อ หันพระหันเจ้านั่งอยู่บนแท่นธรรมาสน์ขาวจุโลเนี่ย โอ้ เป๋นบุญเน่อ แม่เขียวเน่อ เป๋นบุญต๋า เฮาถึงแม้ว่าเฮาไปวัดวันแรกเนาะ นะ วันต่อๆ ไปเฮาบ่ได้ไปก็บ่เป๋นหยังอะ อยู่บ้านอะเนาะ พรุ่งนี้ก็ไหว้พระรับศีลเน่อ พรุ่งนะ แม่เขียว พรุ่งนี้จะ โอ้ แม่นกะ ลำปางเปิ้นก็ถ่ายทอดตั้งแต่ตี 3 แล้วนะ พรุ่งนี้จะเป๋นกิจกรรมยกวัดมาบาตร ไหว้พระรับศีลโยงเข้าบาตรเอ๊ะกะนะ ไหว้สาตุ๊ลุงเจ้า แม่นหยัง แม่นหยัง แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ บ้านไร่ศิลาทองเนาะ เจ้า ตุ๊ลุง ฝนตกปะปุ้น มันตกเหรอ นะ เฮ้ย กะ ตี้ลงมาซิวๆ เหี่ยวจักจั่น นั่นอย่างมองเตียวเยียวจ่านี่ว่านั่นกะ มันอย่างว่าบ่เม็ดใหญ่ๆ มันเม็ดอย่างนิ้ว มันฝนสุยอะ ฝนสุย มอกเหมย มอกเหมยอันเมืองฝางเนี่ยกะ เจ้า มอกเหมยแจเนี่ยนะ นั่นกะ แม่สมบูรณ์ฟังชัดเจนดีเนาะ ชัดเจนเลยเจ้า วันพูกตุ๊ลุงนองมากะเจ้า พูกจะไปตานโตยท่านมหานะกะ จะไปตานปักตุ่นไปตาน เจ้า แม่บ่ได้ไปอะ เอ้า แม่ เป๋นหยัง ฟังก๋านถ่ายทอดอ่ะเน่อ ท่านมหา เจ้า เปิ้นตึงไลฟ์สด เจ้า มันไม่ใครไปส่ง ไปเป๋นหยัง เป๋นหยัง แล้วไปหาเปิ้น ไปเนี่ยวันอาการเนี่ย เนาะ ดีละ ดีละ นี่ละอ่อน หยุดงานก็เลยไปซะก่อน เป๋นหยัง อ่ะ ขอบคุณแม่สมบูรณ์เน่อ เจ้า สาธุ เจ้า ไหว้สาเจ้า ชั่วโมงตี้สองก็จะประกาศข่าวสารงานบุญเรื่องตานก๋วยสลากโตยนะ ตี้ดอยนางแก้ว เจริญปอน จะดี ตุ๊ลุงยองแม่นก่อ แม่หยัง แม่แก้ว ตำบลวังเงิน อ๋อ แม่แก้วอยู่บ้านหยังก่อ อยู่ตำบลวังเงินเนี่ย อ๋อ ตำบลวังเงินนี่ ลำปางนะเนาะ สายแต่ แม่ทะ ลำปาง โอ้ จ้ะ อำเภอแม่ทะเหมือนกั๋นเด้ เจ้า โทร ได้โทรบ่ตันเปิ้นสักเดี่ยว บ่ติดสักเดี่ยว แตนแล้ว แตนแล้วแม่ แม่แก้ว แม่แก้ว มีตันละละ แม่แก้วฟังเจ้าละก่อ มื้อเนี่ยบ่ได้ มื้อเนี่ยบ่ได้ฟังอ่ะ โทรปานนั้นน่ะ มันบ่ตัน แตนแล้ว เนี่ย นั่งฟังอยู่เนี่ย ดีแล้ว ดีแล้ว มีไปเลยเบอร์โทรน่ะ ไปจึ๊บแล้วฟังนั่นน่ะ โทรไปโทรติดลง อ่ะกะ เบอร์เนี่ยมันได้ฟังเนาะ เดี๋ยวฟังไปเนาะ แม่แก้วเนาะ วังเงิน เจ้า แม่แก้ว วัง บ้านเงินเหรอ บ้านอยู่บ้านต้นหนอด ตำบลวังเงิน อ๋อ ดีก่ะ ดีก่ะ บ้านต้นหนอดนี่นะ แม่ท่า ลำปาง แม่ท่า จ้ะ ต้นหนอดนี่ เออ บ้านต้นหนอด ยินดีแม่แก้วเน่อ เจ้า เออ ก็เดี๋ยวฟังตุ๊ลุงเตสน์ธรรมแถมชั่วโมงตี้สอง เจ้าว่าธรรม เจริญปอน กราบนมัสการค่ะตุ๊ลุง อ๋อ แม่กันดา พอดี ค่ะ พอดีแม่จะถวายอันเติมเงินให้ค่ะ เติมเงินถวาย โอ้ เติมเงินโทรศัพท์ค่ะ ขอบคุณมากๆ จ้ะ ขอบคุณมากๆ เลย ตุ๊ลุงเติมครั้งละเท่าไหร่คะ ซื้อก็100 200อะเนาะ อ๋อ งั้นเดี๋ยวจะเติมไป200 เดี๋ยวจะให้น้องสาวเติมให้นะคะ โอ้ ขอบคุณ แม่ หลายๆ แม่ถวาย แม่ถวายค่ะ โอ้ สาธุ พอดีได้ยินตุ๊ลุงบอกว่า เออ เงินหมดเนาะ เออ ค่ะ ค่ะ งั้นเดี๋ยวให้น้องสาวเติมให้นะคะ ขอบคุณหลายๆ เน่อแม่เน่อ ค่ะ ค่ะ นมัสการค่ะ เจริญปอน จ้ะ คุณแม่กันดา ศรีเนตรนี่เปิ้นอยู่ปู๊นนะ เปิ้นก็ แต่ก็อยู่หางดง แต่ก็อยู่ปู๊นสันก๋ำแปงนะ เปิ้นมีบ้านหลายหลังนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่แก้วลุน อยู่สบลีเจ้า อำเภอเวียงฝางเจ้า โอ้ แม่แก้วลุนอยู่สบลีอะ เจ้า ตี้เอายาฝากลุงน่ะนะ เจ้านะ เออ อยู่สบลี เดี๋ยวโทรหาตุ๊ลุงหน่อยเจ้า อำเภอเมืองปานนะ เจ้า อ๋อ วันนี้ใค่สบายเลยตุ๊ลุงเอ้ย ดีก่ะ กิ๋นยาก่ะเน่อ กิ๋นยาเข้าไป เจ้า เจ้า อันนี้ก็บ่สบายเมื่อแหละ ได้ฟังหามันน่ะ อันนี้ก็ อันก็ แล้วก็ ตึงฟังหามัน ฟังตึงวันน่ะเน่อ แล้วกำได้โทรหาตุ๊ลุงเจ้า เออ ดีอะ ดีอะ บ้านนี้เปิ้นก็ฟังกั๋น เปิ้นว่า เฮ้อ แม่แก้วลุนโทรหาเน่อ เออ โทรหา เป๋นตั๋วแทนเนาะ แม่โทรต่าง เจ้า เออ เป๋นตั๋วแทน แม่เจ้าก็ฟังกู้ต๋นกู้องค์เน่อ เจ้า ตะวันก็ตันตุ๊ลุงต๋อนตี้3 โมงนะ พวกเจ้าก็ฟังแหมก่ะ พวกเจ้าตุ๊ลุงก็มาอยู่ บอกหื้อแม่สายพิณด้วยก่ะ นะ มาซอด้วยแม่สายพิณน่ะ เมืองปานน่ะ ตุ๊ลุงก็สบายดีแหละเจ้าแล ก็ต๋ามอัตภาพน่ะเนาะ เจ้า ขอตุ๊ลุงอยู่ดีมีสุขเน่อเจ้าเน่อ ขอบคุณหลายๆ เน่อ เป๋นลมโพธิ์ เจ้า เจ้า เป๋นลมโพธิ์ลมไทรของแม่ออกศรัทธาน้อง โอ้ ขอบคุณเน่อ เน้นรักอะ ของเน้นรักอยู่สุขสบายเน่อ เน้นรักก็ตึง เปิ้นฟังอะก่ะ เปิ้นฟังอะ เออ โอ้ย ป้อนเปิ้นเหรอ เจ้า เน้นรัก เน้นรักอยู่สุขสบายเหมือนกั๋นเน่อ เออ ลูกเน้นเน่อ ขอหื้อจะได้เจ็บจะได้ไข้ทุกต๋นทุกองค์น่ะ เป๋นตี้เปิ้งของอัน ออกศรัทธาเนาะ ตี้เปิ้นได้ฟังเนาะ เออ เจ้า เน้นรักขอบคุณตี้บุญละ เออ เจริญปอนขอบคุณเน่อว่ะ เจ้า เออ ขอบคุณแม่แก้วลุนเน่อ เจ้า สาธุ สาธุ เจ้า แม่แก้วลุนนะ อันเนี้ย ดีก่ะ บ่ใจ้แก้วมาลุนนะ อันนี้แก้วลุนแต๊ๆ เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงพักคืนก่อนเน่อ ก็เดี๋ยวจะมาเตสน์ธรรมหื้อศรัทธาได้ฟังนะ วันนี้ก็เจ้าภาพนายอภิชาติ ขอศรีกลางนะ นางสาวหฤทัย เขื่อนแก้ว จากหางดงเน่อ เปิ้นจะตานธรรมไปหานางสมพร นายมงคล ใหม่จันแดง และตานไปหาเตวบุตรเตวดาเจ้าภูมิ พระภูมิเจ้าตี้ตวยนะ ก็เดี๋ยวมาฟังธรรมเมืองเน่อ เอาเฮ็ดตะอี้ก่อน เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ขอเจริญปอนช่วงตี้สองสุดท้ายเนาะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ซึ่งต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยก๋านคืนสีขาว แต่ ณ บัดนี้เปิ้นยังบ่เถิงเตื้อนะ หลวงพ่อก็เปิ้นมาฮับหลวงพ่อตี้วัดพระธาตุดอยน้อย เปิ้นไปตวยกั๋น ยังบ่ปิ๊กมาเถิงเตื้อ ไปประชุมตี้อำเภอสารภี บ่ฮู้ว่าวัดใด หลวงพ่อก็บอกเหมือนกั๋นนะ ตุ๊ลุงเฝ้าวัดเน่อ ข้าจะไปประชุม ปิ้นก็ไปตวยกั๋นปู้นน่ะ ยังปิ๊กมาเถิงเตื้อเนาะ ก็เลยมอบหมายหื้อตุ๊ลุงได้ดำเนินรายก๋านไปก่อนนี่นะ รายก๋านตุ๊ลุงก็วันพูกเจ๊านะ ก็เป๋นวันเสาร์ ตี 3 ก็มาปะมาปบกั๋นแถมเนาะ ก็ศรัทธาญาติโยมแต่เจ๊าก็ขอบคุณเนาะ ศรัทธาตี้เปิ้นฟังแล้วก็เปิ้นโทรมานี่ ก็หลวงพ่อกฤษ พุทธอุทยานปางโม่เจียงดาวปู้นนะ วันนั้นก็ก๋ายมาหั้นเนาะนะ บ้านปางโม่ เอ้ยเนาะ มาแถมหน่อยก็บ้านปางมะเฟือง เจียงดาวนะ ปางเฟืองนี่ปี้น้องอยู่หั้นตวย สายตี้สองก็คุณโยมพิสมัย บ้านปู้นเน่อ ปงยางครกลำปาง ฟังกั๋นหลายเน่อนี่นะ สายตี้สามก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้สี่ก็แม่เขียวเน่อ นางแลนะ บ้านนางแลนะ แม่เขียวก็อยู่บ้านเดียวกั๋นเนาะ ลำปางก็ฟังกั๋นหลาย น้องเบี้ยวสายตี้ห้าเน่อ โอ้ วันนี้ดีใจ๋ น้องเบี้ยวโทรมาเน่อ เป๋นก๋ำลังใจ๋น้องเบี้ยวโตยฟัง โอ้ โทรมาเสียงชัดเจนน้องเบี้ยว เสียงน้องเบี้ยวก็เหมือนเดิมนะ โทรมาแถมเน่อ พูกเจ๊าก็โทรมาแถมเจ้า ก็สายตี้หก แม่สมบูรณ์ บ้านไร่ศิลาทอง ลำปาง อันนี้เปิ้นฟังเป๋นประจ๋ำนะ สายตี้เจ็ดก็แม่แก้วเน่อ แม่แก้วนี่ตำบลวังเงิน อำเภอแม่ทะ ปู้นดู บ้านต้นนอดนี่นะ เนาะ ก็เปิ้นก็ฟังตลอด โอ้ ปี้น้องลำปางมากั๋นหลายสาย สายตี้แปดก็คุณแม่กันดา ศรีเนตรเน่อ อันนี้ก็เจริญปอนขอบคุณคุณแม่ตวยเน่อ นะ บริจาคปัจจัยเติมสตางค์หื้อตุ๊ลุง ก็อยู่บนดอยนี่เติมยากเน่อ ศรัทธา มันจะลุ่งไป เปิดไปเติมปากตางเจริญปู้นน่ะ ก็บ่ได้ลุ่งดอยไปสักกำเตื้อ สายตี้เก้าสุดท้ายก็แม่แก้วลูนนะ สบลี อำเภอเมืองปาน เป๋นตั๋วแทนมาเน่อ เปิ้นฟังกั๋นหลายเองนะเนาะ ต้องขอขอบคุณนะ ศรัทธาญาติโยมตี้ฟังกั๋น ก็ตี้โทรมาแตนก็รอบสองเนาะ ศรัทธารอบสองก็ฟังกั๋นไปนะ ปี้น้องตางเมืองฝางเนี่ยบ่ได้ยินเนาะ ตุ๊ลุงเช็คระบบแล้ว โทรศัพท์ วิทยุดักแซบ ตุ๊ปีเลิน แต่ไปหับตานจ๊ะ บ่ได้ผ่อ เมืองฝางดักแซบเหมือนกั๋น ก็บ่เป๋นหยังอะเนาะ ฟังกะโอ่งขะโหลงในเมือง กะสายตางเฮาลำปางแฮะ สายใต้ก็ปอดีละเนาะ วันนี้ก็จะได้เตสน์ธรรมเนาะ ก็โดยมีคุณโยมอภิชาติ ขอศรีกลางนะ และก็นางสาวหฤทัย เขื่อนแก้ว เปิ้นมาจากอำเภอหางดงปู้นนะ เปิ้นทำบุญตานธรรมอุทิศบุญกุศลไปหานางสมพร นายมงคล ใหม่จันแดง และก็ตานไปหาเตวบุตรเตวดาพระภูมิเจ้าตี้ตวยนะ วันพูกนี้ก็จะเตสน์วันเกิดน้องจิตรลดา น้องจิตรลดา ชัยกาวิน หรือว่าน้องปลายฝน อายุเปิ้น 12 ปี๋ ซึ่งก็เป๋นหลานของแม่เพ็ญขาวเตี้ยตวย แล้วก็เป๋นลูกสาวของนายหยังก็ ชัยกาวินอะ ก็พูกก็จะได้เตสน์ธรรมหื้อฟัง แล้วก็ป้อเลี้ยงณรงค์ตวยนะ เปิ้นก็ตลอดสุดบ่ซ้ายนะ ทุกศรัทธาญาติโยมตังหลายทุกท่านตวยเนาะ แล้วก็พูกก่อน วันนี้เอาเตสน์อันนี้ก่อนเนาะ นะ ศรัทธา เดี๋ยวจะได้มาประกาศข่าวสารงานบุญตวย ตั้งธรรมไว้แล้ว ฟังธรรมเมืองก่อนเน่อ มันสมกับก๋างวัสสานะ ฟังธรรมก่อนเน่อ ศรัทธาเน่อ เดี๋ยวก็ค่อยมาอู้มาจ๋ากั๋นแถมกำเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะติสัง วะปะเต ปิจัง ตาทิสัง ปะระปะเต พะลัง กัลยาณะกะลี กัลยาณัง ปาปะกาลี จะ ปาปะกาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำแต่ต้น ติดสืบส้นเถิงป๋าย จ จักบรรยายบอกกล่าว หื้อฮู้ข่าวกองดี เถิงก๋านเสียผีสัพพะศพซาก อันนักปราชญ์หากสอนปัน หื้อปากั๋นมวลหมู่ได้พร่ำฮู้ต๋ามลาย เมื่อว่าเมื่อมีคนต๋ายกล้าพรากละศพซากกายา จุมวงศาปี้น้องอันอยู่ในแห่งห้องปายหลัง เป๋นตุ๊กขังโศกไหม้ร้องร่ำไห้อาลัย กาเถิงจักฮักกั๋นเพียงใด คนต๋ายไปก้อยกาดก็บ่อาจขาด ก็บ่ได้เสียคนพ่องก็มาทะลน ไม่เอาบ่กิ๋นข้าวกิ๋นน้ำ โศกเศร้าล้ำอาวรณ์นะ จักหลับนอนก็บ่ได้ มีแต่ร้องไห้คืนวัน ย้อนฮักอาลัยกั๋นบ่พรากต่อคนต๋ายจากไปนา เป๋นดังว่าอกจักแตกย่อยยายแยกเปปัง นักปราชญ์เจ้าก็ยังกล่าวไว้ จุ่งหื้อได้จ๋ำหมาย ว่าเมื่อมีคนต๋ายกล้า กลอยกล้าจีวิตขาดเป๋นผี ญาติกามีมวลหมู่ลูกเมียอยู่เป๋นจุมนะ แวดล้อมลุมร้องไห้อยู่ตี้ไกล คนต๋ายย่อมผิดลวงหลายแบบเบา อันนักปราชญ์เจ้าสอนมา หื้อว่าคนมรณามูบหมู่บ่อาจฮู้สันใด คนต๋ายไปม้วยมอดบ่อาจรอดคืนมา อันละว่าญาติกาเจื้อเผ่าตังลูกเต้าญิงจาย แวดล้อมยายมวลหมู่ร้องไห้อยู่จอมกั๋น ตุ๊กข์ย่อมหวั่นไหม้ อ้าวไหม้แก่ผู้ร้องไห้ได้ก็มี กันมีคนต๋ายกลอยกลาดกลอย กึ๊ดนาควรกึ๊ดถ้อยต๋ามธรรมอันองค์คำต๋นโยชน์โยชน์เตสนาโผดสอนมา ว่าจุมสัตตามวลหมู่อันค้างอยู่โลกี ย่อมมีย่อมต๋ายหนีเสี้ยงไขว้ อันบ่เว้นไว้ตั๋วใด ใผจักต๋ายไปก่อน หรือต๋ายหย่อนไป ล้วนแล้วแต่บุญกรรมบาปอันกล้าหยาบมัวดำ อันกระตำสร้างไว้ตั้งแต่ไท้เดิมตี้ เถิงเป๋นเศรษฐีมั่งเต้า เป๋นเต้าเจ้าผาปาลา คนอนาถากั้นอยาก คนตุ๊กข์ลำบากเข็ญใจ๋ คนมีวัยหนุ่มหนาว คนแก่คนเฒ่าจรา คนฮึกหนาใบ้บอด ก็บ่ละฮู้รอดกองธรรม คนมัวดำไม่อ้าวไหม้ ย่อมต๋ายเสี้ยง ย่อมต๋ายเสี้ยงไขว้ดีหลี แม้นจักหนีลี้ซ่อนไปอยู่ตี้บ่อนก๋างหน อยู่ปายบนหนอากาศ อยู่ต๊องตาดวังไส หรือว่าอยู่ในแม่น้ำ อยู่เถื่อนถ้ำคูหา อยู่ดงนาป่าไม้ก็บ่ป๊นได้ เป๋นหมายอันว่าความต๋ายมูบหมู่ย่อมมีอยู่ยามวานนะ ย่อมดับขันธ์ม้วยมอดบ่ค้างรอด เป๋นตาลาหันคนมรณานั้นไส้ ควรกึ๊ดไว้ไขว้ต๋ามธรรมว่าก๋านไขกำล่ำถ้อย หรือว่าคำ หรือว่าต๋ามก้อยมองขี บ่จั้ง บ่ใจ้กองดีสักหยาด บ่ใจ้กองนักปราชญ์สอนปัน ควรปากั๋นก่อสร้างแต่ต้าตางตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาด หลั่งน้ำหยาดไปหาผู้มรณาม้วยมอดอยู่ บุญบ่ บุญไปรอดจูหนุน ย่อมเป๋นกุณอันใหญ่ ปาหื้อได้เจยบาน แถมประก๋านนึ่งเล่า ขอหนุ่มเฒ่าญิงจาย อันนั่งยายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ อันจักกระตำเลิกซากต๋ามเก่ารากประเพณี บ่เอาคนมีมาเป๋นแบบเบา บ่เอาเจ้ามาเป๋นนาย บ่เอาคนหลายมาเป๋นใหญ่ หื้อฮู้ไส้ของตั๋ว บ่เมามัวต๋ามเปิ้น บ่ได้เลื่อนต๋ามเขา บ่กึ๊ดเบาเอาตื่น ตุ๊กข์ปันหมื่นจั้งมีมา คนมรณาคลาพรากจักเลิกซากส่งสาก๋าน หื้อฮู้ผะมาณตั๋วเก่า บ่เอานี้ว่าเฮานี้เล่าบ่มีหลาย ก๋านผันผายแย่ใหญ่ เฮาว่าบ่มีไว้ยืมเขา จักหมองเหงาเมื่อซอย ตุ๊กข์จ่องหอยตวยมา ควรมีกำมาขา คนมีคำขานั้นบ่ไร้ กะลือคนยศใหญ่สูงศักดิ์สูง เลิกซากปู่ลุงป้อแม่ ตังเฒ่าแก่อาวอา ตังวงศานั้นใส่ ย่อมแย่ได้ต๋ามใจ๋ ใส่ลงคำใสว่าวาดเปียปาด ดนตรีบอกไฟมีพร้อมไขว่มา มันแม่นเยียะได้ แม่นเยียะใหญ่สันได้ เงินคำใสแต่ก่อนบ่ฮู้ผ่อนหายหนี บ่เครื่องขีไม้มาตุ๊กข์บ่ปาดปายลูนนะ ส่วนว่าก๋านบุญนั้นโสด ย่อมเป๋นประโยชน์หลวงหลาย แก่ผู้ต๋ายม้วยม้าง ควรกึ๊ดสร้างต๋ามมี ส่วนดนตรีปี่พาทย์ตังผาสาท ร่างก๋ายเครื่องประดับหลายนั้นใส่ ก็ไฟย่อมไหม้ได้ ได้ประโยชน์หลายน้อยใหญ่ บ่หอนได้มีมา แยะงามต๋าเอานา ใต้ลุ่มฟ้าเมืองคน ส่วนว่าใจ๋ต๋นนั้นเล่าร้อน ไม่เอามองขี คนในโลกีโลกใต้ ตวนนาไขว้ยิ่งใจ๋ กั๋นว่าวำวายมวยม้าง จากโลกกว้างมาสงสาร สายวงวานปี้น้องตังเปื้อนป้องวงใหญ่ ปากั๋นไปพร้อมนาส่งเถิงป่าจ๊าเสียปี๋ ก็ปากั๋นหนีปีกปอกไหวหน้าออกคืนมา ส่วนคนมรณานั้นใส่สร้างกรรมไว้สันใด กรรมจักปาไปสู่เขตต๋ามเก๊าเหตุต๋ามเดิมตี้ ดังบาลีแต่ไท้ อันนักปราชญ์เจ้าว่าเตสน์เตสนาไว้ว่า ยาทิสัง วาปาเต ปิจัง ตาทิสัง ลาภาเต พลัง กัลยาณกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกัง ดังนี้ ใค่เก่าจี้ว่าปุคคละผู้ใดนั้นใส่สร้างกรรมไว้สันใด กรรมจักไปตอบใส่หื้อได้ร้ายและดี อุปมามีนี้เล่าว่า ดังเฮาหว่านเม็ดข้าวลงดิน กั๋นอาจิณเงยงอก เม็ดข้าวนั้นก็ออกเป๋นกล้า บ่ก๋ายเป๋นหญ้าล้อมคา อุปมานั้นใส่ดังคนโลกใต้สงสาร ได้ยามีใจ๋หาญกล้าหยาบ กระตำบาปมัวดำ บาปจักนำตกตอดลงสู่รอดอเวจี กั๋นกระตำดีก่อสร้างแต่ต้าตางตางบุญ บุญจักหนุนส่งอยู่หื้อได้สู่สวรรค์ หรือไผผันไปรอดเวียงแก้วยอดเนรปาน แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าสาจะสอนว่า กั๋นว่าคนเมื่อมอนมูบหมู่ปี้น้องอยู่วงศา บ่ควรเววาร้องไห้ หรือโศกไหม้เคืองขี ควรนะหลีกหนีกรรมบาปอันกล้าหยาบ จุประก๋านสุราบานไออือน้ำเหล้า ก็บ่ดื่มเหล้าลงคอ จักฮู้ปออิ่มใก้ ใจ๋เบื่อหน่ายวางลา บ่เอาสัตว์มาค้ำค่า เปื้อลาภสากิ๋นกั๋น ก๋านพนันเว้นขาดมา บ่ไหม้หมาดมัวดำ มีศีลจ๋ำจู๋ผู้ถ้วนนา กู้ยิ่งจายมีใจ๋ผาย เผื่อแผ่หื้อตานแก่ภิกขุเจ้า คนแก่เฒ่าชรา คนอนาถากั้นอยาก คนตุ๊กข์ยากเคืองขี อุทิศบุญมีส่งอยู่ หื้อแก่ผู้วำวาย ผละบุญหลายก็น้อย ย่อมจ่องหอยมีมา คนไก๋กำม้วยม้าง ได้ฮู้รอดโมทนาบุญ ย่อมปาป๊นจากตางตุ๊กข์ยากเคืองขี ส่วนญาติกามีนั้นไส้ บุญย่อมได้หื้อนา ได้เจยบานสุขสำราญจื้นจ้อย ดังใฝ่หอยผาถนา ขอศรัทธาจู๋ผู้ ถ้วนนากู้ยิ่งจาย สุขสบายเตี้ยงเต๊า ทุกค่ำเจ๊า สวัสดีแด่เตอ นิทธิตัง กิริยา สังวรรณนาวิเศษจา ห้องเหตุกำสอนปงศพ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมเมืองมรดกธรรมเนาะ ก็มีหลายรูปแบบ ตี้ตุ๊ลุงเอามาเสนอสนองเนาะ เตื้อก็เอาธรรมบรรยายสนิมหัวใจ๋พ่องก้า สบู่สามก้อนพ่องก้า อี้น่ะเนาะ เอาธรรมละไม้มาเตสน์ เอาธรรมเมืองมาเตสน์ ก็ศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ เอาปอนนี้ก่อนเน่อ ก็มีศรัทธานายอภิชาติ ขอศรีกลาง แล้วก็นางสาวหฤทัย เขื่อนแก้ว จากหางดงเจียงใหม่ ทำบุญตานธรรม อุทิศก๋านรัปนาผลไปหาจิตตะดวงวิญญาณของนางสมพร นายมงคล ใหม่จันแดง แล้วก็เตวบุตรเตวดาพระภูมิเจ้าตี้ตวยนะ เอาปอนนี้ก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว จบลงไป ศรัทธาญาติโยมตังหลาย นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ ก็เตสน์นำเตสน์ธรรมมรดกธรรม วันพูกก็จะเซาะมาแถมเอกอะนะ เอาต่อไปก็เอาข้อคิดจาก สมรจต สุมาลี ใจตา เปิ้นว่าด้วยวัยจึงคิดได้นะ ก็วัยเฮามันวัยสูงละนะ สว เปิ้นบอกว่าเกยอยากรวย แต่บ่าเดี่ยวนี้แค่มีเงินใจ๊ต๋ามสมควร บ่ขัดสน บ่ปิ้นหนี้ปิ้นสิน ก็ปออกปอใจ๋แล้ว แต่กั๋นเนาะ เฮาบ่ไปหยิบไปยืมใผนี่นะ มีเงินใจ๊บ่ขาดมือนี่ก็ปอใจ๋แล้วนะ บ่ปิ้นหนี้ปิ้นข้าใผก็ปอดีละ แล้วก็เกยอยากจะมีต๋ำแหน่งสูงๆ แต่บ่าเดี่ยวนี้แค่มีงานดีหื้อทำก็ปอใจ๋แล้วเนาะ ไปหยังหนักหยังหนา แล้วก็เกยอยากได้กิ๋นอาหารหรูๆ อร็ดอร่อย ตี้มันลำๆ อาหารร้านก๊าตี้แปงๆ นะ แต่บ่าเดี่ยวนี้แค่น้ำพริกตาแดงกับแคบมัน บ่ใจ้ แค่กิ๋นทุกมื้อก็ปอใจ๋แล้วนะ น้ำพริกผักโหลก็ตึงลำเนาะ แล้วก็เกยอยากเอาชนะใผๆ แต่บ่าเดี่ยวนี้แค่ทำอะหยังหื้อสำเร็จโดยตั๋วของเฮาเองก็ปออกปอใจ๋แล้ว ศรัทธานะ ไปหยังหนักหยังหนาเนาะ คนเฮานี่มันตึงปอร้อยสักคนน่ะนะ อายุของคนเฮามันก็จากกั๋นไปละนะ กั๋นจากปิ้นก็จากต๋าย แล้วเปิ้นว่าเกยอยากมีอะหยังอะหยังอวดคนอื่นๆ แต่บ่าเดี่ยวนี้แค่ผ่านไปได้แต่ละวันแต่ละวันโดยสงบก็ปอใจ๋แล้วเนาะ และแถมอย่างนึ่ง เกยอยากมีบ้านใหญ่ๆ สวยๆ แต่บ่าเดี่ยวนี้แค่มีตี้พักเหมาะๆ หลับได้สบายสุดคืนก็ปออกปอใจ๋แล้วเนาะ บางคนนี่บ่ว่าบ้านใหญ่สวยหรูจะหื้อก็ต๋าม แต่มันก็แค่นอนหลับ ปื้นตี้นอนเตียงกว้างปานใดก็ต๋าม หรือว่าโม่งกระต่ายก็ต๋ามเต๊อะ มานอนหลับก็สุขใจ๋แล้ว แต่บางทีนี่ ปุโต ตี้นอน ตี้หลับตี้นอนนี่ โน่นโน่นโน่น นอนบ่หลับก็มีนะ มันเป๋นโรคนอนบ่หลับ แต่บางเตื้อบางทีนี่ โอ้ นอนนี่ ปุโต ตี้นอนอย่างโม่งกระต่ายนะ ไอ้บ่านายหมอนเหลื่อมเขาก็ขึ้นหลับดีหั้นน่ะ ก่อนมันหลับดีก็ดีละนะ อ้าว เกยอยากจะมีไปตี้ท่องเที่ยวตี้ไก๋ๆ หรูๆ แต่บ่าเดี่ยวนี้แค่ออกไปพัก ออกไปพักผ่อนตี้เขาลำเนาไพรก็พอใจ๋แล้วเนาะ ไปหยังไก๋ เกยอยากได้ หื้ออยากหื้อคนมีชื่นชม นับหน้าถือต๋า แต่บ่าเดี่ยวนี้แค่มีคนจ๋ำเฮาได้ก็ปอใจ๋แล้วนะ ก็เกยอยากมีฝันสวยหรู มีฝันสวยหรูๆ ดูดี มีอนาคตะ มีอนาคตดี แต่บ่าเดี่ยวนี้แค่ตื่นมาทุกเจ๊าพร้อมกับลมหายใจ๋ตี้ปกติก็ปอใจ๋แล้ว เออ อันนี้ยังมีอยู่นะเนาะ ตื่นมาเมื่อเจ๊ามีลมหายใจ๋ ก็มีความสุขแล้วไอ้นะเนาะ แล้วก็เกยอยากมีบริวาร มีลูกน้องไว้ใจ๊งาน เออ แต่บ่าเดี่ยวนี้แค่ว่าเฮามีอวัยวะครบ แล้วก็ใจ๊งานได้พอดีก็ปอใจ๋แล้วเนาะ มือ 10 นิ้วเนาะ มันสมองสองมือ เกยอยากมีรถหรูๆ รถเบนซ์ก้า รถหยัง BMX BM ก้านี่ มีสมรรถภาพสูงๆ แต่บ่าเดี่ยวนี้แค่เดินทางไปไหนโดยปลอดภัยก็ปอใจ๋แล้วเนาะ แล้วก็เกยอยากมีตี้ดินแปลงใหญ่ๆ แต่บ่าเดี่ยวนี้แค่ว่ามีสวนเล็กๆ ปลูกต้นไม้ฮิมระเบง ผ่อไปตวยแล้วก็มีความสุขใจ๋แล้ว แน่ ปอใจ๋แล้ว เมื่อจีวิตของคนเฮามาเถิงจุดนึ่งของจีวิตนะ ก็บ่ฮู้ว่าจะแปลว่าจะกดดันตนเอง หื้อมี หื้อเป๋นไปต๋ามความอยากเปื้ออะหยังนะ ขอบคุณตี้ตื่นขึ้นมายังมีลมหายใจ๋อยู่ จบไป ขอบคุณโยมสุมาลี ใจตาล เออ โบกขอน โบกขอนส่งมาเนาะ จะได้ แล้วก็แถมอย่างนึ่ง อันนี้ เอานิทานมาสักเรื่องเดียวก็แถมท้ายเนาะ แถมท้าย นิทานสักเรื่องนึ่ง จะเป๋นเรื่องหยัง เออ เรื่องดอกไม้ดอกมอน เฮ้ย ศรัทธา ดอกไม้มีพิษว่ะ เออ มันเป๋นจาใด ดอกไม้มีพิษ แปลว่า ตุมพิยชาดกเนี่ย เป๋นจาใด ดอกไม้มีพิษ วันนั้นได้ยินครูบาอาจ๋ารย์เขานะ ครูบาอาจ๋ารย์เปิ้นว่า กำเก็บดอกไม้ได้ เออ นะ โอ้ เปิ้นก็เก่งกั๋นเนาะ เก็บดอกไม้ ตุ๊ลุงก็จ๋ำได้นะ ก่อนนะเปิ้นบอก เออ เก็บ หักกิ่งโก๋ ลงมากิ่งก๋า ลาจากต้น หล่นจากไม้ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า เอี้ยนะ เออ อันนี้กำเก็บดอกไม้ บางทีก็มีหยังอะ ไปก็แม่นมาเลยนะ ก็มีกำเฮ็ดเฮาเอาไปทำบุญน่ะ ตวยนะ ก็บ่ได้ก็บ่เป๋นหยังอะ แต่ก็มีหลายในนะ ตังลำปางก็ว่าไปอย่างนึ่ง ตังเวียงป่าเป้าก็ว่าไปอย่างนึ่ง ตังฝาง องคลุงในเมืองก็ว่าไปอย่างนึ่ง ก็เป๋นหยังอะ เป๋นกำดีหล่อนๆ เนาะ ฟังวันปุธนะนะ อาจ๋ารย์พระครูสุเมธธรรมเสวีนะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นเข้ารายก๋านวันนั้นเนาะ อ้าว ดอกไม้มีพิษเป๋นจาใด ลองฟังผ่อเน่อ ศรัทธาเน่อ นะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนพระภิกษุว่าบ่ควรหลงไปกับความงามเพียงภายนอก ความว่า ในอดีตนี่ พระตถาคตของเฮาเสวยพระชาติเป๋นป้อก๊า นี่ บ่ใจ้ป้อก๊าลำไยนะ เป๋นป้อก๊าอยู่มาหั้นวันนึ่งเน่อ ก็ต้องบรรทุกสินค้าใส่เกวียนมา 500 เล่ม เกวียนนี่แปลว่าเล่ม เกวียน 500 เล่มเกวียนนะเนาะ นะ ปอเดินตางมาเถิง นะ เปื้อว่าเดินตางไปก๊าไปขายต่างแดนต่างบ้านต่างเมืองไก๋ปู้นนะ นะ ซึ่งก็จะต้องผ่านป่าตี้เต๋มไปด้วยพืชพันธุ์ธัญญาหารตี้เป๋นพิษเป๋นจ๋ำนวนมากมายนะ ดอกไม้เป๋นพิษก็มีนะ จึงเตือนบริวารเน่อ ตึง 500 นะ เตือนบริวารตังหลายว่า หากเจอสิ่งตี้อันใดตี้มันน่าสงสัย ก็ถามเฮาก่อนเน่อ อี้นะ เปิ้นเป๋นจ่าฝูง เปิ้นเป๋นอัน เป๋นหัวหน้า ขอหื้อถามเฮาก่อน จะไปแตะต้องอันใด ปี๋นั้นข้า ถ้าว่าอันใดมีแปลกหูแปลกต๋านะ จะไปฟังไปแตะต้อง ครั้งนั้นก็ยังมียักษ์ต๋นนึ่งเน่อ มียักษ์ ยักษ์เปิ้นว่าเป๋นต๋นน่ะ มียักษ์ต๋นนึ่ง จื้อว่าตุมมพิยะนะ ตุมมพิยะ อาศัยอยู่ เปิ้นก็สอบโลงเน่อ อันนี้นะ ยักษ์ต๋นนี้มันก็อ้อยเยอะนะ มันสอบโลงคนโดยนำเอาอาหารใส่ยาปิ๊ดไว้ตี้โคนไม้ตี้เก๊าไม้หั้นนะ อาหารนั้นเป๋นหล่อเหยื่อก็มีหยัง นิ้วมือแดง ผมใจ๋ก็ อาหารเนาะ เอามาวางไว้นะตี้ต้น โคนต้นไม้ เมื่อว่าเหยื่อโดนปิ๊ดใส่แล้วก็จะสิ้นใจ๋ จะก๋ายเป๋นศพ แล้วก็ยักษ์ก็จะนำเอาศพนั้น มนุษย์นั้นไปกิ๋นว่ะ ไปหมำหมำหมำไอ้นะ ครั้งนั้นก๋องเกวียนนะ ครั้นก๋องเกวียนของป้อก๊า ก็เดินตางมาเถิงโคนต้นไม้นั้น ก็จะพักอาศัยหายเหนื่อยนะ แล้วก็ปรากฏว่าหมู่มนุษย์ตังหลายตี้เปิ้นฟังกำหัวหน้าเนาะ ไปหันอาหารตี้ว่าตกแต่งหั้นดีงาม โปโต อันนี้มันแก๋งเห็ดลูกนี่ อันนี้มันแก๋งหน่อลูกนี่ มันหันอาหารงามอะเนาะ อาหารตี้เลิศรสสวยงามแต๊ๆ นะ ก็ปากั๋นเข้าไปแล้วก็เคี้ยวกิ๋นอย่างอร็ดอร่อยว่าหั้น กิ๋นแล้วบ่าจ๊าบ่านั้นก็ดิ้นควัดๆ นะ โปโต กิ่งเกิกกิ่งเกิกนะ โดยปิ๊ดร้ายตี้เปิ้นเอาบุ๋มไว้เนี่ย อาหารเป๋นพิษละเน่อ นะ บ่ใจ้ดอกไม้สักกำ ก็จ๋นว่าเถิงแก่เสียจีวิตต๋ายกั๋นไปนะ ส่วนว่าบริวารตี้เจื้อฟังกำหัวหน้าก็รอดจีวิตไป นี่ เมื่อป้อก๊าผู้นำมาเถิงก็บอกบริวารตังหลายว่า เนี่ย เพราะว่าบริวารดังกล่าวนี่นะ หลงใหลในกิเลสนะ บ่เจื้อกำเฮานะ บ่เจื้อกำเฮาสักกำ ก็เลยต้องเสวย เลยเสวยจีวิตเฮา เป๋นอาหารของยักษ์กั๋นต่อไป จบลงไป ศรัทธา ในกาลต่อมาป้อก๊านั้น ผู้นำ หมู่นำบริวารนั้นนะ ก็คือพระตถาคตของเฮานั่นเองนะ ข้อคิดเรื่องนี้เปิ้นบอกว่า อย่าเชื่อในสิ่งต่างๆ เต้าตี้ต๋าหัน จะไปเจื้อเน่อ อี้นะเนาะ ศรัทธา สิ่งตี้ลวงต๋าตังนั้น อี้นะ เปิ้นว่าเนาะ ศรัทธา อันนี้ก็นิทานธรรมนำมาหื้อศรัทธาได้ฟังกั๋นเป๋นข้อคิดเน่อ อาหารต่างๆ นี่มันมีปิ๊ดเหมือนกั๋นนะ ศรัทธา อาหารตี้มีปิ๊ดอย่างหลายๆ อย่างเนาะ อย่างเป๋นผักไม้ไส้เคือ พริกหนุ่ม บ่าเขือ กะหล่ำ หยังก็ต๋ามนะ ศรัทธา บางทีเปิ้นก็กว่าจะมาเป๋นโหเป๋นหน่วยเนี่ย มันต้องใจ๊ยานะ ใจ๊ยามาใส่นะ กั๋นมันก็เป๋นอาหารของศัตรูพืช พืชเนี่ยมันต้องมีแมงบุ่งก้านี่ เปิ้นมาพ่นยาก้า อันมันก็บ่ได้ขาย เวลาว่าเปิ้นมีก๋ำหนดเวลาดู เถิงเวลาเปิ้นก็เก็บ เวลาเปิ้นเก็บก่อนเวลา มันอาหาร เฮาเอามากิ๋นก็สะสมในร่างก๋ายของคนเฮานะ แล้วก็ยามเมื่อเฮาหนุ่มกำลำก้อมนี่มันเป๋นหยังเตื้อแลนะ สารพิษต่างๆ มันสะสมอยู่ในร่างก๋าย เอ้า เวลาเฮาเฒ่ามาก็ฮู้มีฮู้มอมาเน่อ สารพิษต่างๆ ก็จะแสดงออกมานี่ เฮาก็เป๋นโรคเก๊า เบาหวาน ไขมัน ความดัน พวกนี้นะ มันมาจากวัฒนธรรมก๋านกิ๋นนะ กิ๋นอย่างบ่เลิก ซ้ำเตออาหารตี้เฮากิ๋นบ่ได้ มันก็มีหลายอย่างเนาะ น้ำปู๋ ซ้ำเตอก็กิ๋นบ่ได้ มันผิดน้ำปู๋นั่นน่ะ เถิงไปนอนโฮงยา อี้น่ะเนาะ กิ๋นอาหารบ่เลิก กิ๋นควายเผือกน้ำปู๋ พยาธิมันบ่สู้นะ มันมีพิษนะ ศรัทธา เป๋นอย่างสัตว์ตังหลายต่างๆ เวลาคนเป๋นพยาธินะ ควายเผือกนี่ก็มันจะได้โด จิ๊นควายเผือกนี่นะ พิษนะ จิ๊นโงก้านี่ ตี้เปิ้นกิ๋นบ่ได้ก้าอี้นะ หลายอย่างหลายอัน หน่อก้า ของโปรดก้า แล้วมันก็ขึ้นลำไว้นี่ว่านั้นน่ะ เนาะ อันนี้วัฒนธรรมก๋านกิ๋นเนาะ นะ โภชเน มัตตัญญุตา ฮู้จักประมาณในก๋านกิ๋นอาหารไป แต่ปอสมควรว่าบ่นักบ่หน้อย ขอประกาศข่าวสารงานบุญนำสักกำนะ ศรัทธาญาติโยมตังหลายนะ ก็คือวันตี้ 17 เนี่ยยกเลิกเนาะ เป๋นวันตี้ 16 นะ ก๋านกิ๋นสลาก ตี้ปู๊นนะ อุทยานพระธาตุดอยนางแก้วปู๊นนะ พระธาตุศรีสองเมืองนะ เปิ้นจื้อเปิ้นก็จะงาม พระธาตุศรีสองเมืองเนี่ย เปิ้นตกลงปลงใจ๋ประชุมรอบสอง ตุ๊ลุงก็เข้าร่วมตวย เข้าร่วมประชุม เพราะว่าวันตี้ 17 เนี่ย เปิ้นไปจุ่นกับงานบุญท้องถิ่น เปิ้นตัดไหวลูกนิมิตก้า ธรรมาสัญจรก้า ก็เลยขยับขยื่นเลื่อนมาเป๋นวันตี้ 16 วันโจกวันใจ๋เนี่ยแต๊ๆ อะนะ วันตี้ 16 กันยาเนาะ เฮาจะมีก๋านทำบุญตอด มันมีก๋านอันตานสลากภัตตาหาร ก็นำไปสองก๋วย ก๋วยนึ่งก็ตานพระธาตุ แถมก๋วยนึ่งก็ไปเอาเบอร์นะ ออกบัตรออกเบอร์ว่าจะตกตังใด ตังพระเณรตังใดอี้นะเนาะ แล้วก็เปิ้นจะมีตุ้นก๋วยไว้แหมสองตุ้น ตานไปหาเจ้าคุณ อดีตเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าคณะอำเภอเวียงป่าเป้าอี้นะเนาะ ทำบุญต๋ามอัธยาศัยในวันตี้ 16 นะ ศรัทธาญาติโยม ก็มีพระสงฆ์องค์เณรก็เป๋นร้อยนะ ศรัทธานะ ถึงแม้ว่าเปิ้นจะลดหลั่นลงมาก็จะเป๋นร้อยอยู่ ก็ไปออกบัตรออกเบอร์กั๋น ใผจะไปกิ๋นไปตาน ตานหาญาติกาวงศา ตังผีไตเก่าเนาเมิน เปิ้นว่าตานสลากนี่อานิสงส์มันแฮงนะ ญาติกาวงศาปี้น้องของเฮานี่ เปิ้นก็จะมาฮับเอาในครั้งนั้น เวลาว่าเปิ้นล้มหายต๋ายจากในอุบัติเหตุถนนสายนั้นก็ดี ก็เปิ้นก็จะตานหาเนาะ จะตานหากั๋นปะเปิ้นนะ โอ้ ตุ๊เจ้าเปิ้นมา เณรเปิ้นมา เณรอยู่วัดไหนนะ อี่แม่จะตานหาคนนี้เน่อ ตุ๊ปี้ ตุ๊ลุง ตุ๊น้า ตุ๊อาว จะตานหื้อคนนี้เน่อ เปิ้นก็จะปันปอน เอวังโหตุ ตานไปหาเขาเจ้าตังหลาย หื้อได้ฮับส่วนบุญส่วนกุศลนะ ศรัทธา นะ อันนี้ก็คือเป๋นก๋านตานในคลื่นเฮาตวยเนาะ คลื่นลมเฮาเนาะ คลื่นลมก็คือคลื่นวิทยุ แต่ละคลื่นเนี่ย เปิ้นก็จะมาเนาะ ได้ยินได้ฟังแล้วก็เกมกั๋นมา เอาตุ้นมาสองตุ้นได้นะ ก๋ำหนดสองตุ้น มาก็มีพระเจ้าหน้าตี้เปิ้นจะบอกเป๋นอย่างเป๋นอย่าง จะฮอมกั๋นเตสน์กั๋นธรรมอานิสงส์สลากภัตเนี่ย เปิ้นจะมีเตสน์ธรรมตวยนะ เตสน์ธรรมอานิสงส์สลากภัตตาหาร แล้วก็จะมีป้อจารย์เวนตานตวยเนาะ วันนั้นก็ปากั๋นไปตี้พระธาตุม่อน จอม ม่อน ตี้ดอยนางแก้วไว้เด้อเนาะ เขตรอยต่อนะ ศรัทธา ก็จะมีตังหลวงป้อ ตังต้านพระครูนิวิฐศีลสังวร หลวงป้อใหญ่เจ้าคณะอำเภอเวียงป่าเป้าเนาะ แล้วก็ตังดอยสะเก็ดนะ ต้านเจ้าคณะอำเภอดอยสะเก็ด แล้วคณะครูบาอาจ๋ารย์แถมนะ ตึงหมดอะนะ ตึงสองอำเภอเนี่ย เปิ้นนิมนต์วัดละตุ๊น วัดละตุ๊นเลยนะ พระเจ้าหน้าตี้โตย ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ในวันตี้ 16 นะ ก็วันค่ำอะ ว่าอั้นเต๊อะเนาะ วันค่ำอะ ปากั๋นไปเจ๊าหื้อหน่อยนึ่ง กั๋นไปเจ๊าก็ได้นั่งหน้านี้นะ ใผจะเอาโฮงตานไปออกเป๋นโฮงตานก็ดีนะ ใผจะไปบริจาคเป๋นกรณีพิเศษกำสังฆานี่ แล้วก็กองทุนนี่ก็ปัจจัยตี้ได้จากตานพระธาตุนั่นนะ ตังครูบาอาจ๋ารย์เปิ้นก็จะเอาไว้มอบเป๋นกองทุนของพระธาตุศรีสองเมืองโตย แต่ละเดือนนี่เปิ้นก็ สักเตื้อก็จ้างเปิ้นเผี้ยวขยะกวาดวัดกวาดก้าอี้นะเนาะ ก้าน้ำก้าไฟแต่ละเดือนโตยอี้กะนะ ฉะนั้นก็ศรัทธาก็ไปกิ๋นไปตานกั๋นเน่อ ไปร่วมบุญกุศลกั๋นในวันตี้ 16 กันยายน ตี้พระธาตุศรีสองเมืองเนาะ ตุ๊ลุงก็จะไปตานโตย ตานไปหาตังญาติกาวงศาป้อแม่เฮานะ อ้าว แต่เจ๊าก็ศรัทธาญาติโยมตังหลาย ก็ไลน์ก็ยังขึ้นตะเน่อ ก็บ่เป๋นหยังเนาะศรัทธา เดี๋ยวตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศนะ เปิดสายรอบสองแหมสักกำ ใผตี้โทรบ่ได้บ่ติดก็โทรมารอบสองก็ได้นะลุงเน่อ นะ โทรมาตี้เบอร์ 089-955-6506 วันพูกก็ไปปะกั๋นตี้วัดบรรพตสถิตเนาะ วัดบรรพตสถิตก็ตี้ลำปางเนาะ ตานกุฏินะ แล้วก็ทักษิณานุปทาน ได้เมตตาธรรมอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญตวย เจริญพร สวัสดีครับ อ๋อ หลวงพ่อรอบสองเนาะ หลวงพ่อกฤษ รอบสองพี่ ไม่รู้จะไปไหน ฝนมันเยิ้มๆ เนี่ย อาจารย์ตกไหมนะ ไม่มีครับ แดดเสะแหละ เออ แดดเสะแหละ อ๋อ บ่ฮู้เรื่อง ตกทั่วไปหมดอาจารย์ ฮะ เออ ตกทั่วไปหมด แต่ไม่มาก ฝนตก ฝนตกแซ่ๆ ฝนตกสุยกะ ฝนตกซิเนาะ ซิกๆ เหรอ เออ ตอนนี้ก็มืด บ้านเราเรียกปอยๆ เออ แต่ปอยๆ แต่แม่น แม่น ใช่ ปอยๆ ยิ่มๆ ก็ได้ เออ หลายอย่าง บ้านผมเรียกเยอะ เปาะแปะก็ได้ เปาะแปะ ฝนตก เออ เปาะ หลายอย่าง ไหว้สาครับ โอ้ ครับ นะ ถวายความเคารพหลวงพ่อครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ 089-955-6506 อ่ะ โทรกั๋นเข้ามานะลุงเนาะ เจริญปอน รีบกอบรีบโกย รีบผ่อรีบพาย ตลาดตะวาย สายบัวจะเน่า นมัสการเจ้า อ๋อ แม่จันสมฟังตี้ไหน ฟังเนี่ยแหละเจ้า เออ เจ้า นครสวรรค์ เออ ฟังก่ำลังได้ยินเนี่ยกะ เออ ได้ยินเจ้าเหรอ เออ อันเดินตุ๊ลุงเช็คระบบคืนมันได้ยินว่ะ อันนี่นะ อัน มันหยุดไปกำสัก 5 นาทีเนี่ย อ๋อ ขอบคุณตุ๊ปี้เลินเนาะ เปิ้นแก้ไขอะเนาะ ตุ๊ปี้โจ้ เจ้า เจ้า เอาฟังนะเจ้า เออ ดีอะ กำลังใจนะเจ้าลุง เออ ขอบคุณนะเนอะ สาธุ สาธุ ครับ โอ้ นมัสการเจ้า แม่บุญเล่าขวัญไปก่อนนะ เปิ้นว่าเปิ้นฟังได้เนี่ย เออ อันโปรแกรมมันเนี่ยทำใจ๊บ่ได้อะ แต่ตุ๊ลุงจะเช็คระบบนะ เมืองฟังดังก่อ พวกเจ้าเนี่ยนะ แต่ว่า เออ เมืองฟังดังก่อ อุ้งเขาหลงในเมืองดังก่อ ลำปางดังก่อ แม่แจ่มดังก่อเนี่ย มันมีเช็คระบบได้เหรอ นะ สายต่อไปเจริญปอน ไหว้สาตุ๊ลุงเจ้า แม่ศรีกุลแหละ เจ้า เออ แม่ศรีกุล ฟังธรรม ละ ฮะ ฟังธรรมก็ม่วนดี เออ ตันตุละเนาะ หนองล่อง ฝนตกก่อเจ้าปุ้น มีฝนนะแม่ ฝนตกแดดเสะแหละนี่ ตกตะกี้เจ้า โอ้ จุ่มเย็นก่ะ จุ่มเย็นก่ะเนาะ เจ้า พูกไปมันตกเต๊อะเน่อ เปิ้นจะกิ๋นจะตานใหญ่ตานหลวง บรรพตสถิต นั่นน่ะ ขอบคุณ แม่จะไป เออ เจ้า แม่ไปอยู่เนาะ ปะกั๋นหมดเนาะ เจ้า ยินดีแม่ศรีกุลเน่อ สาธุ สาธุ เจ้า สาธุเจ้า ก๋ำลังใจ๋เจ้า โอ้ เจริญปอน 089-955-6506 อ้าว โทรมาใหม่ เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ ฟังอยู่เด้อ แม่หยัง แม่คำปันบุญธรรม อยู่ลำปาง บ้านแม่ตุ่นเจ้า คำปันบุญธรรม ลำปาง เจ้า อยู่ลำ วันพูก อ๋อ ตุ๊ลุงมาตี้วัดบรรพตสถิตแหละ เออ พูกไปอยู่ เออ อันไปวันนั้นแล้ว ไปไว้ เออ วันตี้ 18 วันนั้นแล้ว เออ ไปด้วยกั๋นเจ็ดคน เดี๋ยว เดี๋ยว เจ้า แม่ เพราะว่าคำปันบุญธรรม ช่วงนี้มันงานขาวดำมันยากกั๋นเนาะ เออ อากาศก็โต้ บ่ได้ไปเจ้า ต๋ายมันตึกเตื้อเดียวดู อันนี้แต่มีหลายเตื้ออยู่ เจ้า เพราะว่า เออ แต่ว่าจะเสียศพนี่ก็อยู่นี่ศพของเขาหนัก อ๋อ แล้วก็พอดีว่าไปวันนั้น ไปวันตี้ 18 วันนั้นเนาะ เป๋นแล้ว ไป เอาแล้วไปเนาะ ไปแล้วก็แล้ว เจ้า ยินดีเน่อแม่คำปันเน่อ เจ้า สา ธุ ฝนตก สาธุ เจ้า ไม่มีฝนสักเม็ดเลย เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ อ๋อ ป้อหลวงวินน่ะ ครับ ครับ อัน วันนี้เตศน์ธรรมครับ เออ เตศน์ธรรมจบไปแล้วเหรอ บ่ได้ยินครับ จำได้ เออ บ่เตศน์นะ ไม่เป๋นหยัง ครับ ครับ พวกเจ้าก็มาอยู่ พวกเจ้า เออ ฟังเลย พวกเจ้ามาเนาะ พวกเจ้าก็ไหว้พระรับศีลนะกะ ครับ ครับ เออ ทำกิจกรรมยกวัดมาบ้านให้เนาะ วันเสาร์แล้ว เออ เออ แต่ เออ ขอบคุณป้อหลวงวินเน่อ ครับ ไหว้สาครับ วปป เวียงป่าเป้า เปิ้นฟัง 104 นั่นนี่นะ เจริญปอน ครับ ขอกราบแต่ บใต้ไหว้สา โอ้ และเมตตาบารมีธรรม ท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ โอ้ ท่านเจ้า สายัน อ๋อ เจริญปอนเลย วันนี้ได้ฟังพระธรรมเทศนาเป๋นธรรมก้อมเนาะท่านเจ้าเนาะ ผูกเดียวนะครับ แม่นละ แล้วก็มีหลายเรื่อง แล้วบางทีก็สองสามผูกจบ บางทีก็ยาวหน่อย ไปทำข่าวทำวัตรเป๋น 10 กว่าผูกนะท่านเจ้า นี่ก็ดีครับ มีคติธรรม คติสอนอกสอนใจ๋ดี มันก็มาจากน้ำธรรมกำสอนนะ นักปราชญ์บัณฑิตเปิ้นเอามาอธิบายขยายความให้เข้าใจ๋ง่ายนะท่านเจ้าเนาะ แม่นน่ะ แม่นน่ะ นะครับ มันก็เข้าใจ๋แจ่มแจ้งดีครับ อย่างเรื่องของปู่สอนหลาน ก็มีหลายเรื่องธรรมปื้นเมืองเฮานะครับ มีนักนะท่านเจ้าเนาะ แม่นน่ะ แม่นน่ะ ฟังก็บ่เบื่อครับ มันใจ๊ได้ทุกยุคทุกสมัยครับ กำสอนท่านเจ้า แต่ก็ เพราะว่าเอามาเป๋นคติเตือนอกเตือนใจ๋ได้หลาย ได้นักดี ได้กู้รุ่นกู้วัย ท่านพระคุณเจ้า ใจ๊ได้ตลอด บ่หื้อมันได้หายเนาะท่านเจ้าเนาะ โอ้ ขอไหว้สาและเมตตาธรรมท่านเจ้าเต๊อะเน่อ ได้อนุรักษ์ฮักษาเป๋นมรดกธรรมตี้ดีเยี่ยมของล้านนาของเฮานะครับ ถึงแม้ว่าตั๋วเมืองมันจะหายไป แต่เฮาก็ยังฟังกำเมือง อู้กำเมืองอยู่เน่อท่านเจ้าเน่อ เฮายังใจ๊อยู่ครับ อันคนเมืองเฮามันอู้มันแน่นอกแน่นใจ๋ เต็มอกเต็มใจ๋ดีท่านพระคุณเจ้า แต่กะ แต่กะ แม้แต่กำปอน กำปอน กำโวหารเนี่ยนะครับ โอ้ ฟังแล้วมันเหมือนมันสบายอกสบายใจ๋ ย้อมจิตย้อมใจ๋นะท่านเจ้า เอวังโหนตุนะ ครับ เอวังโหนตุเนี่ยนะ โอ้ ม่วนอกม่วนใจ๋นะท่านเจ้า ปีติยินดีแต๊ๆ ได้ฟังนำ ได้ฟังเอากำปอนนะ โอ้ เปิ้นสามารถรังสรรค์คัดหาคำตี้มันสละสลวยเนาะ มากล่าวมาอู้อย่าง แม่นๆ เอามาฟังก่อน ครับผม ขอกราบไหว้สานะครับ โอ้ ท่านพระคุณเจ้า ไหว้สาครับ โอ้ ขอบคุณป้อหนานเน่อ ป้อหนานสายัน สารปียางเนิ่งเน่อ เปิ้นมาหยอดหื้อตุ๊ลุงก็ขอบคุณหลายๆ โอ้ เป๋นก๋ำลังใจ๋เนาะ เจริญปอน เจ้า เจ้าตุ๊ลุง แม่นางโอนะ เจ้า ฟังอยู่เน่อ ชัดเจนดีเน่อ 104 เน่อ แม่นางโอนเนาะ ร่องก๋องข้าว สันก๋ำแปง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดีแม่นางโอนนักๆ เน่อ เจ้า สาธุ สาธุ แม่นางโอนนี่เปิ้นอยู่ร่องก๋องข้าว สันก๋ำแปงเนาะ สันเขาแคบปู้นนะกะ เจริญปอน เจริญปอน ติดแล้ว ครับท่าน อ๋อ ป้อลามเนาะ ป้อลามเซียนมาแล้ว ป้อลามหนองโบ ครับ อู้เรื่องสลากกับเตติตานังอะ เอาหน่อยละ เตติตานัง หมายตานเนี่ย พร้อมได้ตกแต่งน้อมใส่พร้อมของกิ๋นน่ะ ข้าวต้มถั่วดินของกิ๋นไปด้วยอะ หมากปูนปุรี หมากเมี่ยง ใส่สตางค์ตวยมดย้อย สุกสามประก๋าน อย่ากากัดก้อยกับตั๋วมอนน้อยเตตาน ในห้องนึ่งนั้นจะแผ่ไพศาล ฝูงสัตว์นานาได้ตี๋ได้ฆ่า สัพเพสัตตา เหนือดินปูนหญ้า ฝูงสัตว์นานากัดก้อย ฝูงสัตว์ตั๋วปี้ใหญ่น้อยได้ตี๋ได้ฆ่า ยิยำขอลดโต้ษไว้ อย่าได้เป๋นกรรมเวโรเวรัง อย่าปังตอบได้ มีหั้นสัปปะบะนะบะโอ ในข่าวมนุนยงยาว บ่ก๊อบ่เกี้ยง กล้วยสุกเป๋นหวี สุกดีเล่นเกี้ยง เป๋นตี้คนซุมเล่นฤทธิ์ กล้วยน้ำนมจี่ขมจิลิก สุกแก่เต้งหวานเย็น กล้วยหักมุกก็ดูมันเป๋น พ่องก็ชอบเย็น พ่องก็ชอบส้ม ตี้นะท่านเน่อ ไหว้สาครับท่าน ยินดีเน่อ ป้อลามเน่อ ครับ ครับ โอ้ ครับ ครับ สายท่านเน่อ ขอบคุณ ขอบคุณ ป้อลามเซียนเน่อนี่นะ ป้อลามเซียนนี่เปิ้นอยู่อัน ก็คาหนองโบน่ะ เปิ้นเป๋นลามวัดลอ ป้อลามเซียนน่ะนะ ยินดีเน่อ มื้อๆ เน่อ เปิ้นก็มาไอ้เตอนึ่ง ป้อลามเซียนน่ะ เปิ้นเยียะนาลอ เจริญปอน กำยองกับคุณยองหูแล้วพระเจ้าอู่ครับ โอ้ ไอ้พงษ์อะ ครับ มาแล้ว ฟังอยู่เน่อตุ๊ลุงเน่อ โอ้ ไอ้พงษ์บ้านแซมป่าซางมาแล้ว โดนดี ครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงนักๆ เน่อครับเน่อ โอ้ ขอบคุณหลายๆ เน่อ ครับ ไหว้สาครับผม สาธุ สาธุ ไอ้พงษ์บ้านแซมเนี่ยเปิ้นก็ทีมงานของธรรมะคลายเครียดเน่อ กับสามเณรเอาหลักกั๋นนี่นะ เจริญปอน ไหว้สาตุ๊ลุง ตุ๊ลุงลักโผกฟังเปิ้นก็ฟังตุ๊ลุงหั้นน่ะกะ เปิ้นก็โผกฟังตุ๊ลุงน่ะกะ หั้นน่ะ ตุ๊ลุงอู้ไทยตะกี้อะ แม่ใค่หัว ตุ๊ลุง โผ นมันตกปอยๆ ก็ว่าฝนหยังก็ตุ๊ลุงว่าเกี้ย ฝนตกซี่ๆ กะเนี่ย ลืม เออ ฝนตกซี่ๆ เปิ้นว่าฝนตกปอยๆ กะหลวงตาว่าเกี้ย น่ะ ก็นี่ไปโผกฟังเปิ้น เปิ้นจะโผกฟังตั๋วน่ะ โอ้ ใค่หัวตุ๊ลุงบ่ได้ 25 ตวยฟังเลย ใค่หัวตุ๊ลุงอะ ป่าลานสันทรายเนาะ เจ้า สาธุนะเจ้าตุ๊ลุง ยินดีเน่อ โอ้ เจ้า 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 แม่บัวบุญป่าลานสันทรายนะ ไปตางบ้านของปี้ติ๋วเขา ปี้ติ๋มนี่กั๋นเนาะ แม่ ปี้สมพรรัตนังครับปุ้นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่สมภัทรอ่ะ เจ้า ฟังแล้วเจ้า แล้วตั้งมารอบแรกอะติด เออ โทรก็บ่ติด ติดหลุด ติดหลุด แม่สมภัทร เจ้า อันนี้ก็อยู่อันแม่ย้อยสันทรายเนาะ เจ้า ฟังตลอดอะเจ้า แต่บ่ได้โทร ขอบคุณหลายๆ เน่อ เจ้า โทรตั้งรอบแรกแล้วบ่ได้เลย เออ ดีก็สายขึ้นเหมือนกั๋นเนาะ เจ้า ยินดีเน่อ ได้กะ เจ้า แถมสายนึ่งสุดท้าย อ่ะ 806 เจริญปอน นมัสก๋านเจ้าตุ๊ลุง แม่หยัง แม่บัวไขเน่อ แม่บัวไขอะ แม่บัวไขอยู่บ้านหยังก่อ แม่บัวไขอยู่บ้านหนองหัวจ๊าง ตำบลพระบาท อำเภอเมืองลำปางนี่ละเจ้า อ๋อ โถโขดจ๊างเนาะ ลำปางเนาะ ใก้ ใก้วัดสถิตบรรพตนี่แล้ว เออ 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 พูกก็ไปเน่อ ตี้วัดบรรพตนะ เจ้า พูกตุ๊ลุงก็จะไปอยู่ ปะกั๋น เออ ดีละ ตุ๊ลุงไปบ่ได้หันหน้าแล้ว แม่บัวไขบ่ได้อยู่ เออ ผ่อเปิ้นไลฟ์สดนะกั๋นเน่อ เจ้า เออ อ้าว ขอบคุณนะ เวลาตุ๊ลุงหมดปอดี ขอสุมาเน่อ เจ้า ตี้เปิ้นสายตี้เปิ้นมานี่นะ ฮับบ่ได้แต๊ๆ เดี๋ยวมันจะไปกิ๋นเวลา ผมหมดชัยพรบ่เนาะ รอบสองนี่ก็หลวงพ่อกฤษรอบสอง แม่จันสมมณีจักรจากปุ้นในหลังกาดแม่สาวนะ แล้วก็มีแม่ศรีกูล ตันตุละ อันนี้เปิ้นอยู่หนองล่องเน่อ แม่ศรีกูล พูกเปิ้นจะไปว่ะ แม่คำปันบุญธรรมจากลำปาง แล้วก็ป้อหลวงอิน ป้อหลวงวินเน่อ สันขี้เหล็กนะ เวียงป่าเป้า เผาบ่อนาน สายัณ สารภี ยางเนิง เจริญปอน ขอบคุณบ่อนานเน่อ นี่เปิ้นก็ เปิ้นย่อมจิตย่อมใจ๋เฮา แม่นางอวนจากล่องก่องเข่าเน่อ แล้วก็ป้อลามเซียนจากหนองบัวตาตุ่มปู้นนะ ไอ้พงษ์บ้านแซมเน่อ ก็มาอยู่ คนยองอู้ละไปจะอู้ภาษานะ แม่บัวบุญป่าล้านเน่อ ป่าเหมิดปู้นนะ ป่าเหมิดป่าล้านยังบ่นะ สันทราย แม่สมผัส แม่ย้อยสันทราย แล้วก็แม่บัวไขโทกหัวช้างนะ จากลำปางได้อยู่ 21 สายก็ปอดีแล้วเน่อ ศรัทธา ขอบคุณกู้เสียงกู้สายเน่อ ตุ๊ลุงวันนี้ก็อู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยกับศรัทธาญาติโยมตวยเน่อ นะ วันพูกเจ๊าก็ปะกั๋นใหม่ตี 3 เนาะ วันนี้ก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปด้วยจตุรพิธพรชัย อันมีอายุวรรณะสุขะพละเหมือนกั๋นจุผู้จุคนด้วยเทอญ เจริญปอน